শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর বৈষ্ণব গিরিগিথানি হাবিরাং ভক্তি কাত করিয়া আজি রবিবারর দিনে 29 তারিখ মে মাসর 6টার সময় শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর লাইভ পেজে আইয়া হাবি ভক্তমানাই শ্রীচরণে সাজারাং ভক্তি কাত করুরি। আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর আজিল 2 বছর যাবৎ বিভিন্ন অনুষ্ঠান করানির লগে লগে শ্রীমদ্ভগবদ্গীতা পাঠ আকখুরুম অধ্যায় আকিয়ান করে রবিবার শুক্রবার করলাম। তারপরে 10হান 10হান শ্লোকল আমি দিখুরুম শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থহান এবং মাহাত্ম্য সহ পাঠ করিয়া লমই। প্রত্যেক রবিবার ভারতেত্ত অনুষ্ঠান করানি এবং প্রত্যেক শুক্রবার বাংলাদেশেত্ত গীতা পাঠ এহান অইয়া গেলগা। গীতা পাঠর মাহাত্ম্য লমনি এগদে গুলাহান আহানির কারণে আমি বারো অনুষ্ঠান অকরানির সিজিল এহানাত আমি খানি পিছ পড়িয়া আছি। গুলাহান লমই হাবি পরিস্থিতি এহান আহের এবং আমি আমার যথোপযুক্ত সময় আমার সৌর গীতা পাঠ প্রতিযোগিতা লগে শ্রী শ্রী কৃষ্ণ চৈতন্য চরিতামৃত গ্রন্থ পাঠ আয়োজন আদিও আমি অকরতাঙাই। এবং আমি প্রত্যেক রবিবারে 7টায় অনুষ্ঠান করলাম, উহান আমি সময়হান বদালিয়া আমি চিন্তাহান করেছি, হয় বৃহস্পতিবার না হয় রবিবারে 6টা উগদে আমি করানির চেষ্টা করতাঙাই। কারণ আমার আরাক গ্রুপ আগ, যেগ গায়ত্রী কুঞ্জ, ও গ্রুপগত ভারতর 7টার সময় উহানাত গীতা পাঠ আহান আরম্ভ করলা হানতে ও গীতা পাঠ উহানরে সম্মান দেনা উহান আমার কর্তব্যর ভিতরে পড়ে। কারণ গায়ত্রী কুঞ্জ তাও তার ভক্তমানাইল গীতা পাঠর মাধ্যমে সমাজে ধর্মীয় জাগরণ আহান করে। উহানরে শ্রদ্ধা জানিয়া আজি 6টাত মি লাইভে আইলু এবং ভক্তি মুভমেন্টর এই জাগরণ এহানাত আমি যেহেতু আরাক পদক্ষেপ এহান আগবাড়তাঙাই হানতে শ্রী শ্রী চৈতন্য চরিতামৃত, প্রেম ভক্তি চন্দ্রিকা, ভাগবত আদি ধর্মগ্রন্থর গজে আমারতা প্রবচন আরম্ভ করতাই। যে কারণে আজি কোনো অনুষ্ঠান নেই সময় এহানাত মি শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থের ঈশ্বরর নির্দেশরে মান্যতা দিয়া শ্রী শ্রী চৈতন্য চরিতামৃত গ্রন্থে আমার মহাপ্রভুয়ে সবসময় সৎসঙ্গ করানি লাগের, সৎসঙ্গ বন্দনা লাগের, বন্দনা আনা লাগের। এসাদে বাক্যতারে মান্যতা দিয়া গ্রুপেগর কৃষ্ণ কথা এবং সৎসঙ্গ এহান বন্দনাক নিঙে আজি বারো মি ও আমার পরম্পরা অহানরে বজায় থইয়া লাইভে আইয়া মি বিষ্ণুপ্রিয়া মণিপুরী সমাজর ভাষা, এ ভাষাহানর লগে সংস্কৃতির সম্পর্ক, এ ভাষাহানর লগে ধর্মীয় সম্পর্ক, এ ভাষাহানর লগে ইতিহাসর সম্পর্কর গজে কথাহান দুহান টটরানি মনিয়া আইলু। কারণ আমি যেবাকা বিষ্ণুপ্রিয়া মণিপুরী ভাষালো শ্রী শ্রী চৈতন্য চরিতামৃত গ্রন্থ পাঠ করতাঙাইগা, বিষ্ণুপ্রিয়া মণিপুরী ভাষালো যেবাকা শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থ পাঠ করতাঙাইগা, এবং বিষ্ণুপ্রিয়া মণিপুরী ভাষালো যেবাকা আমি আমার সংস্কৃতির গজে আলোচনা করতাঙাইগা, উবাকা আমার আত্মমর্যাদা, জাতি মর্যাদা এবং জাতর আত্মসম্মান উহানরে বজায় থইয়া আমি আলোচনার ভিতরে আহানি থক বুলিয়া নিংকরুরি। এবং মোর আলোচনাহান সম্পূর্ণরূপে মোর পূর্বপুরুষরে মান্যতা দিয়া, পূর্বপুরুষর চিন্তাধারারে মান্যতা দিয়া আলোচনাহান, এপেই মোর ব্যক্তিগত কোনো আলোচনা নেই। ধর্মীয় আলোচনা, সংস্কৃতি আলোচনা, সাহিত্য আলোচনায় নিজস্ব কোনো মত না থার। নিজস্ব মত দেনার অধিকার উহান আমি না পাসি। সত্য যুগে, ত্রেতা যুগে, দ্বাপর যুগে, কলিযুগে জগদীশ্বর ভগবান শ্রীকৃষ্ণ অনাদিরাদি গোবিন্দ সর্বকারণ কারণময়ও গীতাহান যেবাকা অর্জুনরে হুনিল, উপেই তার বেদহান না পাহুরেছে, তার পূর্বপুরুষর সিদ্ধান্তরে না পাহুরেছে, পূর্বপুরুষর ঋষির সিদ্ধান্তরে তা না পাহুরেছে। মাততে গেলেগা শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থত জগদীশ্বর ভগবান শ্রী গোবিন্দ হুদ্দা তার পরিচয়হান দিতে গিয়া নিজস্ব কথাহান দুহান মাতেছে, বাধ্য অইয়া মাতেছেগা। সর্বধর্মান্ পরিত্যজ্য মামেকং শরণং ব্রজ। যৎকরোষি যদ্দদাসি যদশ্নাসি তৎকুরু মদর্পণম্। ময়্যাবেশ্য মন আদত্স্থ ময়ি বুদ্ধিং নিবেশয়, নিবেস্যসি ময়্যেব অথ ঊর্ধ্বং ন সংশয়ঃ। মন্মনা ভব মদ্যাজী মাং নমস্কুরু। এসাদে কতহান কথা শ্রীকৃষ্ণর ব্যক্তিগত কথা মাতেছে, যেহান মাতানি থকার মাতেছে হান। অর্জুনরে ভানা পেয়া, জগতর মানুরে ভানা পেয়া হান মাতেছে, কিন্তু গীতার প্রথম অধ্যায় থেকে 18 অধ্যায়ের ভিতরে জগদীশ্বর ভগবান শ্রীকৃষ্ণই পরম্পরা না ভাগিয়া, পরম্পরার সিদ্ধান্তরে অমান্যতা করিয়া কোনো কথা না টটরাছে। এহানলো আমি মাতিয়ার হান, সর্বোপনিষদ গাব দুগ্ধ গোপাল নন্দন, পার্থ বৎস সুধীর ভোক্তা দুগ্ধং গীতামৃতং মহৎ। এই গীতাহান উপনিষদর যুগে কৃষ্ণ নেয়ছিল, বৈদিক যুগে কৃষ্ণ নেয়ছিল, দ্বাপর যুগে, পৌরাণিক যুগে আমি কৃষ্ণরে পেইলেও, অনাদিরাদি গোবিন্দ শ্রীকৃষ্ণ অইলেও, উপনিষদর কথার বাহিরে, বেদর কথার সিদ্ধান্তর বাহিরে শ্রীকৃষ্ণই কোনো কথা না টটরাছে। এবং ঔ পরম্পরা উহান প্রত্যেক ধার্মিক মানুকে, ভারতীয় মানুয়ে, ভারতীয় সনাতন সভ্যতারে জিংতা করিয়া থসি যেতা মানুয়ে, স্বামী বিবেকানন্দ বুলিক, চৈতন্যদেব বুলিক, আমি সমগ্র মহাপুরুষ যেতা আছি, অবতার যেতা আছি, তানু পূর্ব সিদ্ধান্তরে অবহেলা করিয়া নিজস্ব সিদ্ধান্ত না দেছি। তাই শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ আমি কারো পরিবর্তন করানিকা লাইভে আমি লেকচার না দিয়ারগা, আমি কারো গীতার মাধ্যমে, চৈতন্য চরিতামৃতর মাধ্যমে, ভাগবতের মাধ্যমে, কৃষ্ণ কথার মাধ্যমে কারো পরিবর্তন করানিকা আমি না মাতিয়ার। সক্রেটিসে কথাহান মাতেছিল যে চিন্তাধারাহানরে তি মানুরাং ফৌ করে দে, পরিবর্তন করানিকা নাগই। স্বয়ং জগদীশ্বর ভগবান শ্রীকৃষ্ণ দ্রৌপদীর বস্ত্রহরণে হাবিতা দেহুয়ানির পরও অন্যায় পথে যেতা আসিলা দুর্যোধন গাছি, সত্যনিষ্ঠ জগদীশ্বর ভগবানরে শ্রীকৃষ্ণর অবতারগ হারপেয়াও দ্রোণাচার্য গাছি পরিবর্তন অনা নোয়ারেছি। আমি কারো পরিবর্তন করানিকা চৈতন্য ভাগবত সংঘ হংকরেছিতা নাগই। আমি নিজে পরিবর্তন অনার কা হংকরেছিতা, নিজে কৃষ্ণ ভাবনামৃত জগতর ভিতরে জানার কা হংসিতা। আসে আয়ু এহান কৃষ্ণ কথা সৎসঙ্গের মাধ্যমে সংসার সাগরং ঘোরং তর্তুমিচ্ছতি যো নরঃ, গীতানাবং সমাসাদ্য পারং যাতি সুখেন সঃ। ওই সংসার সাগর এহানাত অন্যায়, অত্যাচার, অবিচার, বিভিন্ন চিন্তাধারা যেতা আছে, উতা হাব্বিরে আমি শুদ্ধ করে নোয়ারতাঙাই, কিন্তু আমি আখ্যান করে পারিয়ার কুংহান, সৎসঙ্গ বুলতারা সাগর এগত, দুঃখ দুর্দশার সাগর এগত, সৎসঙ্গ বুলতারা নৌগত কানা পারিয়ার। ওয়ালা আমারে পূর্বপুরুষে উপদেশ দেহিতা, তি কারো সংস্কার করে নোয়ারতেই, বিষ খানার কা বুলে যেরগা যারগা বুলে তি আটকা নোয়ারতেই, আত্মহত্যা করিং বুলে বুলে আটকা নোয়ারতেই, একমাত্র নিজরে আত্মনং সততং রক্ষয়েৎ, আত্মানং সততং রক্ষয়েৎ। সংসার সাগরে গো, ঘোর সংসার সাগরে গীতা বুলতারা নৌগত যেগো কাশিগো উদ্ধার অনা পারতাই, বাকিতা উদ্ধার অনা নারতাই। আমার এ লাইভ ভিডিও, আমার কার্যক্রম আমি সময় মাং করিয়া আমি ভক্ত সমাজের মধ্যে আহেসিতা ভগবান শ্রী গোবিন্দের আদেশ পালন করানিকা। মোর বাণী এতা ফৌকরে দেগা বুলিয়া গীতাত মাতেছে, মোর বাণী এতালো জগৎহানরে হজাগ কর বুলিয়া মাতেছে, এ কর্ম এহানি করানিকা বুলিয়া আমি আহেসিহান। তাই আজি আমি যেহেতু শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ, আজি তার অন্নপ্রাশন লমইয়া, ষষ্ঠী লমইয়া, যুবকগর হিসাবে আগবাড়েছে। আমি আজি কাকে ইকারতাঙাইতাই ভক্তির জগতের চরম গ্রন্থ আলোচনার পথে আমি আগবাড়তাঙাই। আমি সিদ্ধান্ত নিয়াছিগা, ভারত বাংলাদেশর ভক্ত মানাইয়ে শ্রী শ্রী কৃষ্ণ চৈতন্য চরিতামৃত গ্রন্থ আলোচনা করতাঙাই বুলিয়া। মি বৃন্দাবনে গেছিলুগা উপে, এরে হুক্কাং শ্রীকৃষ্ণ চৈতন্য চরিতামৃত গ্রন্থহান লইয়া আনেছু। এ গ্রন্থ এহান আগে মি আখরুং দিখরুং এপারেত্ত হুপার পাকরেছু, কিন্তু গভীর ভক্তির জগতে হমিতে গেলেগা এ গ্রন্থ এহান আরতাও বহুত্তা পাকরানি লাগতই, আরতাও গভীরে হমানি লাগতই। তাই আজি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ গীতা পাঠের পরে আমি যেহেতু ভক্তির জগতে আইতাঙাই হানতে, আমি তো ষড় গোসাই, পঞ্চতত্ত্ব, রাসলীলা এবং ভক্ত সমাজর লীলা কীর্তনর ভিতরে হমিতাঙাই হানতে আমি আমার আত্মমর্যাদা, আত্মসম্মান, আত্মপরিচয়র প্রশ্ন আহান আহের। ওহানি রক্ষা করে পারিয়ার নেই, নারিয়ার নেই। এনিঙে মি এ গ্রুপ এগো যেহেতু হাব্বে মান্যতা দিয়া মোরে চিফ অ্যাডমিনগো করেছি এবং হাব্বে মান্যতা দিয়া মোরে এ গ্রুপ এগর চৈতন্য ভাগবত সংঘর সভাপতি পদে উন্নীত করেছি। মোরতাও খানি দায়িত্ব আছে, বয়সে মি কনাক, মোরাংতো বয়োজ্যেষ্ঠ অনেক আছি, মোরাংতো সাধন সিদ্ধ, মোরাংতো নিয়াম সাধন করেকুরা, মোরাংতো নিয়াম হারপাকুরা ভক্ত মানাইয়ার মাহি পুলসিয়ার মি হারপাউরি, কিন্তু মি দাস আগো হিসাবে দায়িত্ব আহানলো কাম করা জিতেগা, মোর মনর ভাব যেতা আমি খোলা মনে প্রকাশ করানির খৌরাং আহানলো আমি মাতুরি, মোর খোলা মনে প্রকাশ করতে মোরতা ভুল হইতে পারে, মানুষ মাত্রই ভুল, কিন্তু মুক্ত মনে অন্তর পরিষ্কার করিয়া আলোচনাহান করতে গিয়া আজি মোরাং ডাঙর ডর আহান হমাসে। ও ডর উহানর কারণে আজি লাইভে আইয়া মি আজি বিষ্ণুপ্রিয়া মণিপুরী ভাষা, তার ধর্ম, ইতিহাস, সংস্কৃতির গজে কথা কতহান সেবা করিয়া হাবিরাং মি ফৌকরে দেনার চেষ্টা করুরি। এবং শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ যেতাই অনুসরণ করতারা, শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ যেতা বক্তায় আয়া প্রবচন করতারা, শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘরে যেতাই শ্রদ্ধা করতারা, প্রত্যেকরাং মি সেবার মনোভাবলো এ কথাহানি ফৌকরানির হন্না করুরি। হাবির চরণধূলি মোরতা লাগের, হাব্বি ভক্তর চরণধূলি একমাত্র মোর সম্বলহান। কারণ জগদীশ্বর ভগবান শ্রীকৃষ্ণ ইন্দই মাতেসেহান, ভক্ত ছাড়া ভক্তি মুভমেন্ট অনা নারের, ভক্ত ছাড়া ভক্তর কথা আনা নোয়ারের, ভক্ত ছাড়া, ভক্তের আনন্দ ছাড়া, ভক্তের প্রেম ছাড়া, ভক্তের ভালোবাসা ছাড়া গোবিন্দ থানা নোয়ারের। তাই আজি বিষ্ণুপ্রিয়া মণিপুরী ভাষা, তার সংস্কৃতি, তার শব্দ, তার এতার ব্যাপারে মি সেবা করিয়া জিতেগা, আজিল এক সপ্তাহ যাবত নিক্কা নিক্কা প্রচেষ্টাহান করুরি, কারণ বিয়ানকার সময় এহানরে সত্য যুগহান বুলতারা। সত্য, ত্রেতা, দ্বাপর, কলি, বিয়ানকার সময় এহান ব্রহ্ম মুহূর্ত এহান সত্য যুগহান বুলতারা এবং রাতিহান এহানরে কলিযুগহান বুলতারা। বিয়ানে যদি আমি হবা কথাহান চৈতন্য ভাগবত সংঘর ভক্তরাং ফৌকরে পারলে এবং ভক্তরাং যদি এ হবা কথাহান ফৌকরি আনন্দহান পানা পারলে, ভক্তরে আনন্দ চুটিয়া দেনা পারলে, মোর জীবনর আশাহান পূর্তই বুলিয়া ঘুমেত্ত উঠিয়াও মি হামেশা খান চেষ্টাই করুরি। আজিল কয়েক মাস বাদে বিভিন্নভাবে ভক্তরাং ফৌনি এবং অনেক ভক্তরাং তো আমি আশা করিয়ারতা সময়ে সময়ে হবা হবা কথা খানি চৈতন্য ভাগবত সংঘ যেতা আছে ওতা হাব্বে ফৌকরানি চেষ্টা করানি এবং ভক্তির মাধ্যমে, ভক্তের সঙ্গের মাধ্যমে, ভক্তির মাধ্যমে আমি আমার থাইল জনম এহান, এ পৃথিবী এহানাত আমি চিরজনম থানার কা আহাসিতা নাগই, আমি জিতাঙাইয়াতা বেলেইয়া, বেলেইয়া যানার পরে আমার পরজন্মহান যাহাতে বারো বৈষ্ণব কুলাহান পানা, কৃষ্ণ সেবার কুলাহান পানা এবং মনুষ্য জনম এহান সার্থক করানির নিঙে আমি এ প্রচেষ্টাহান করিয়ার। তাই বৈষ্ণব গিরিগিথানি, মি সময়ে সময়ে যেতা ইকরিয়া দেউরি, উতাত অনেকগর কমেন্ট পাউরি, অনেকগই লাইক দিতারা, কমেন্ট দিতারা, মি নিয়ামপারা হারৌ উরি, উৎসাহ উরি, এবং ও উৎসাহহানে মোরে আরাকউ অনুপ্রেরণা দিয়া মি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর ফেসবুক পেজ এহানাত হামেশা ইকরিয়া যাউরিগা, হামেশা ফেসবুক এহানাত হামেশা ভক্তিমূলক কথাতা ফৌকরানির চেষ্টা করুরি। কবিগ অইয়া, কবিতা লেখিয়া, কাব্যগ্রন্থ নিকালিয়া কবিগ অনার খৌরাং মরাং নেই। জগতে কুনগই মোরে ডাঙর মানু বুলকা, মি সম্মান পেই, উহান মহাপ্রভু আমারে নিষেধ করেছে। ন ধনং ন জনং ন সুন্দরীং কবিতাং বা জগতীশ কাময়ে। মহাপ্রভু শিক্ষাষ্টকমে পরিষ্কার মাতে দেহেতা, হবা কবিতার প্রয়োজন নেই, সুন্দরী নারীর স্বামী অনার খৌরাং আমারাং নেই, আমারাং ধনজনর কোনো খৌরাং নেই, আকখান খৌরাংহান কুংহান, জগদীশ্বর ভগবান শ্রীগোবিন্দের নাংহান সল করতে, জগদীশ্বর ভগবান শ্রীগোবিন্দর নাংহান উচ্চারণ করতে, কৃষ্ণ ভাবনামৃত জিনিস আকিহান প্রকাশ করে দিলে উহানেই আমার সার্থকতাহান। তাই মি করৌরি এতা ছাপানির কা বুলিয়াও না থৌরি, কিত্তার কাও না থৌরি। ইমে ভক্তরাং এহান ফৌ পারানি, ভক্তই যাহাতে আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ আমি দৌ অইয়া গেলেগাও, আমার নাতি নাতলও বালা, আমার জাজি পুতৌ বালা, আমার জাঙেইজি পুতৌ বালা, যেতা যেতা আসি হাব্বিয়ানে দেহে পারানি, যে আমার বাবা আসি, আমার বুড়া বাঘ আসি, এসাদে ভক্তি মুভমেন্ট আহান করেছিলা, যে ভক্তি মুভমেন্ট এসাদে লাইভ ভিডিও করে দিয়ে গেছিলাগা, এসাদে পথে আসিলা বুলিয়া আমার বংশধর এতাও যাহাতে পথভ্রষ্ট নাইয়া সৎ পথেগত থাকা, এহান আমি হাবিরাং কামনা করিয়ার। তাই আজিকার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর আমি আর এক পদক্ষেপ আহান আগবাড়তাঙাই এহান মি নিয়ামপারা ডরাসু। কারণ গীতা পাঠ করানি উহানাত্ত চৈতন্য চরিতামৃত জগতে হমানি উহান বহু কঠিন জিনিসহান। কিয়াকা বুললে গীতাহানতে প্রাথমিক গ্রন্থহান বুললেও ইয়াকরের, এ প্রাথমিক গ্রন্থ এহানাত জগদীশ্বর ভগবান শ্রীগোবিন্দই ডাইরেক্ট অটরাসে এবং ভগবান শ্রীগোবিন্দই সুজা সুজাভাবে মানুরে বুঝাসে, কিন্তু চৈতন্য চরিতামৃত ভক্তির জগত এহানাতে ভক্তর লীলা খেলা চলতইহান, ভজনর য়ারি চলতইহানাতে নিয়ামপারা কঠিন। ওয়ালো মি গত কয়েকদিন ধরিয়া লেখালেখি করুরিহান, যে মাতিয়া যাউরিগাহান কুংহান, বুলে আমার ভক্তি মুভমেন্ট এহান, এ ভক্তি মুভমেন্ট এহান আমারেলো আসহান, মানুরেলো নাগই। আমার মেম্বারর ভিতরে, আমার চৈতন্য ভাগবত সংঘ চেয়ার এতার ভিতরে, চৈতন্য ভাগবত সংঘর মাধ্যমে নিজরে আত্মসংস্কার করিয়া আজি বহু বছর যাবৎ আমি ভক্তি মুভমেন্ট এহানাত সামিল অসি। আমার সংস্কার, আমার সংস্কার উহানেই আমার পৈলাকার প্রয়োজনহান। আমি কিসাদে সংস্কার অনা, আমি কিসাদে গোবিন্দময় ভাবের ভিতরে যা পারানি, আমার আত্মাগরে আমি কিসাদে শুদ্ধ করে পারানি, এ শুদ্ধ আত্মাগলো কিসাদে কৃষ্ণ কথা টটরা পারানি, এ শুদ্ধ আত্মাগলো কিসাদে গোবিন্দ সেবা করে পারানি, এ শুদ্ধ আত্মাগর কৃষ্ণ নামলো কিসাদে আমি জিংতায়া থা পারানি। এহান আমার ডাঙর ডরহান। আমি পথভ্রষ্ট ইয়ার নেই, শব্দের মাধ্যমে পথভ্রষ্ট, ভাবের মাধ্যমে পথভ্রষ্ট, রসের মাধ্যমে পথভ্রষ্ট অনার আমার সম্ভাবনা থাইতে পারে। যেহানর কা বুলিয়া আমি জগদীশ্বর ভগবান শ্রীগোবিন্দের চৈতন্য মহাপ্রভুরাং আমি আশ্রয় লইয়া আমি ভজন সাধন করানির কা বুলিয়া সময়ে সময়ে হাব্বিরে উপদেশ দিয়া। কারণ কলিযুগে পথভ্রষ্ট অনার সম্ভাবনা নিয়াম পারা। কারণ ডাইরেক্ট কৃষ্ণ ভজেতলে আমার পথভ্রষ্ট অনার সম্ভাবনাহান নিয়ামর। ঔহানলো গুরুর ছত্রছায়ায় থাইয়া আশ্রিত গুরু আগর মাধ্যমে গুরু পরম্পরা নালাহান মানিয়া সেই নীতির মধ্য দিয়া আমি যদি ভক্তি মুভমেন্টে আগবাড়িয়ার, উতালে আমার পথভ্রষ্ট অনার সম্ভাবনা নিয়ামপারা কম। তাই মি বিষ্ণুপ্রিয়া মণিপুরী আগ হিসাবে পইলা মোর আত্মগরিমা, আত্মপরিচয়লো মি উবানা। আজিকার দিনে মি বিভিন্ন বিষয়লো না টটরতৌ, আজিকার দিনে মি টটরানির কথাহান ইলতাই, আমি চৈতন্য চরিতামৃত গ্রন্থে ভক্তির মুভমেন্টে আরাকখানি আগবাড়তাঙাই হানতে পইলা আমার আত্মপরিচয়ের প্রয়োজন। বিষ্ণুপ্রিয়া মণিপুরী মানু আগ হিসাবে মোর আত্মপরিচয়হান কিহান? মি বিষ্ণুপ্রিয়া মণিপুরীগ। বিষ্ণুপ্রিয়া মণিপুরীগ মানে তার আত্মপরিচয়হান, এহান নামানুকরণহান বিষ্ণুপ্রিয়া মণিপুরী। তাইলে বিষ্ণুপ্রিয়া মণিপুরী বুলতে গেলেগা আমার সংস্কার আহান থানা লাগতই। আমার সংস্কার ধর্মীয় সংস্কার, আমার সাংস্কৃতিক সংস্কার, আমার ভাষার সংস্কার, আমার ভাবের সংস্কার, আমার রসের সংস্কার, এতা হাব্বি মিলিয়া গিয়াই বিষ্ণুপ্রিয়া মণিপুরী। বিষ্ণুপ্রিয়া মণিপুরী এহান হুদ্দা ভাষাহানর নাংহান নাগই, এহান হুদ্দা জাতি আহানর নাংহান নাগই। এরে নাং এহান লগে জড়িত হাতা তার ধর্মীয় ইতিহাস আহান, তার সাংস্কৃতিক ইতিহাস আহান, তার রসিক ইতিহাস আহান, তার পরম্পরাহান, তার নীতি এবং আদর্শহান, এতা হাব্বি মিলিয়াই বিষ্ণুপ্রিয়া মণিপুরী। কিন্তু আমি যে মনে করিয়ারতাই জাতি বিষ্ণুপ্রিয়া মণিপুরী, ওবিসি সার্টিফিকেট আহান পেইলাং, কবিতা আহান দুহান পাকরে পারলাং, সাহিত্য পরিষদ আগ হংকরে পারলাং, মহাসভা আহান হংকরে পারলাং, বা আমার সামাজিক দায়িত্ব আমি পানা পারলাং, এহানরে বিষ্ণুপ্রিয়া মণিপুরী সমাজ বুলতে মি না বুঝুরি। এবং এহান বুঝানিও থক নেই। ভারতীয় বুলতে ভারতবর্ষ is not a land। স্বামী বিবেকানন্দই বারে বারে বুঝানির চেষ্টা করেছে, India is not a land। Bishnupriya Manipuri is not a community, it is a philosophy. It has its long philosophical history. It has its long cultural history, religious history. এহান যেদিন আমি হারিতাঙাই, ঔদিন উহান আমি আমার গীতার ভজন, আমার ভাগবতের ভজন, আমার রাসলীলার ভজন, আমার সাধু বাবার ভজন, আমার চৈতন্য চরিতামৃতের ভজন আমি হাব্বিহান হারাইতে বাধ্য। ভগবান শ্রীকৃষ্ণ শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থে ভারতীয় আদর্শ আহানরে, ভারতীয় সংস্কৃতি আহানরে, ভারতীয় ধর্ম আহানরে, ভারতীয় পরম্পরা আহানরে, ভারতীয় গৌরবরে রক্ষা করানিকা গীতাহান অর্জুনরে হুনাসে উহান আমি সবসময় মনে থনা লাগতই। গীতা এহান হুদ্দা ধর্মীয় গ্রন্থহান নাগই, গীতা এহান ভারতর আইডেন্টিটিহান। গীতাহানর ভিতরে আমি ধর্মীয় তত্ত্বর ভিতরে আমি পেয়ারগা ভারতের আত্মগরিমা, ভারতের দর্শন, ভারতের ঐতিহ্য, ভারতের সংস্কৃতি, ভারতর আদর্শ হাব্বি ভগবান শ্রীগোবিন্দই গীতাহানাত তুলিয়া ধরেসিল। আরো নৈমিষারণ্যের মুনি ঋষিয়ে, যোগী ঋষিয়ে ঘোষণা করে দিলাতা, বেদ বেদান্ত গর্হিতং তস্মাৎ ধর্মময়ী গীতা, সর্বজ্ঞান প্রযোজিকা, সর্বশাস্ত্র সারভূতা, বিশুদ্ধা সা বিশিষ্যতে। তাই আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ, আমি নাঙ এহান, তাই আমার শঙ্খধ্বনি, ভগবান শ্রীকৃষ্ণই পাঞ্চজন্যং হৃষীকেশং দেবদত্তং ধনঞ্জয়। শঙ্খধ্বনি ভগবান শ্রীগোবিন্দই করেসিলহান, দার্শনিক শঙ্খধ্বনিহান, সাংস্কৃতিক শঙ্খধ্বনিহান, ভারতরে রক্ষা করানি শঙ্খধ্বনিহান। তাই আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর প্রত্যেক নাগরিক, প্রত্যেক সদস্য আমি ভারতীয় আদর্শে, বিষ্ণুপ্রিয়া মণিপুরীর আদর্শে, বিষ্ণুপ্রিয়া মণিপুরী সংস্কৃতির আদর্শে আমি উবানার এবং কথা বুঝানির চেষ্টা করানি থক। এ আদর্শহান তুলিয়া ধরানিকাই আমি আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর দ্বিতীয় স্টেপহান যেহান চৈতন্য চরিতামৃত গ্রন্থে আইতাঙাই হানতে, এ বিরাট সাগর আগত আমি হমিতাঙাইগা, এ সাগর এগত আমার ঐতিহ্য এহানরে আমি কিসাদে ধরে পারতাঙাইতা। এহানর নিঙে হাব্বিরে আহ্বান জানাইয়ারতা, আমার বিষ্ণুপ্রিয়া মণিপুরী, নাংহানেই বিষ্ণুপ্রিয়া মণিপুরী। The term Bishnupriya Manipuri is a Aryan term. এহান বিষ্ণুপ্রিয়া মণিপুরী বুলতে আমি বুঝিয়ারতা তার বৈষ্ণব সম্প্রদায় আহান, বৈষ্ণব সম্প্রদায় আহান এবং এতা আর্য সংস্কৃতির ধারক বাহক, এতা বেদ বেদান্ত উপনিষদর ধারক বাহক, এতা পৃথিবীর হাব্বিতা বিসর্জন দে পারলেও ধর্ম বিসর্জন দে নারতারা। ঔহানলো পৃথিবীর ইতিহাসে বিরল উদাহরণহান। মণিপুরী বুলিয়া নাঙ আছে, অসমীয়া বুলিয়া নাঙ আছে, বাঙালি বুলিয়া নাঙ আছে, গুজরাটি বুলিয়া নাঙ আছে, মারাঠি বুলিয়া নাঙ আছে, উড়িয়া বুলিয়া নাঙ আছে, কিন্তু পৃথিবীর ইতিহাসে ধর্মর নাঙে একমাত্র জাতি আকখান আছি ঔহানর নাঙ বিষ্ণুপ্রিয়া মণিপুরী। হ্যাঁ, অনেক সময় অনেকগই আমার, বিশেষ করে আমার পুরিয়ার বেইবুনি আকতাই বারে বারে মাততারা যে নাঙ দুহানলো কিসাদে জাতর নাঙ অইতইতা। হ্যাঁ, নাঙ দুহানলো জাতর নাঙ অর, কারকা? বিষ্ণুপ্রিয়া মণিপুরীরকা। কারণ বিষ্ণুপ্রিয়া মণিপুরী এতা জাত এহানাত জরম অইতে গেলেগা পূর্বজন্মের কর্মফল নাইলে জাত এহানাত জরম নাইতারা। পইলা আমার আত্মগৌরবহান। বৃন্দাবনে কোটি জন্মের পুণ্যর ফলে বৃন্দাবনে জন্ম লয়, আর কোটি জন্মে পুণ্যর ফলে বিষ্ণুপ্রিয়া মণিপুরী সমাজে জন্ম লয়। কারণ 84 লক্ষ যোনি ভমিতে ভমিতে কোনো এক ভাগ্যক্রমে এক কৃষ্ণভক্তের বাড়িতে জন্মগ্রহণ করাই মানুষের উদ্দেশ্য। তাই বিষ্ণুপ্রিয়া মণিপুরীগো মানেই কৃষ্ণভক্তগো, উপেত অন্য কোনো প্রশ্ন নেই। বিষ্ণুপ্রিয়া মণিপুরীগো মানেই বৈষ্ণবগো। বিষ্ণুপ্রিয়া মণিপুরীগো মানেই রাসলীলা করতইগো। বিষ্ণুপ্রিয়া মণিপুরীগো মানেই চৈতন্যর হরিনামে যিতইগাগো। বিষ্ণুপ্রিয়া মণিপুরীগো মানেই গীতাহান পাঠ করতইগো। বিষ্ণুপ্রিয়া মণিপুরীগো মানেই চৈতন্য চরিতামৃত পাঠ করতইগো। বিষ্ণুপ্রিয়া মণিপুরীর সম্পত্তিহান অইলতাই তার ধর্মর ইতিহাস ঔহান, তার সম্পত্তিহান। ঔহানলো পৃথিবীর অন্য জাতর মানুর নাঙ ঈশ্বরর নাঙলো না থইলেও বিষ্ণুপ্রিয়া মণিপুরীর জাতর নাঙহান বিষ্ণুপ্রিয়া মণিপুরী। তাইলে বিষ্ণুপ্রিয়া মণিপুরীগো অইয়া থাইলে, বিষ্ণুর ভক্ত বৈষ্ণব অইয়া থাইলে, আমারতা পইলা বিষ্ণুপ্রিয়া মণিপুরী আগরাং থানা লাগতই জ্ঞানহান অইলতাই গীতা জ্ঞান। গীতা জ্ঞান যেগরাং নেই, সে কখনো বিষ্ণুপ্রিয়া মণিপুরী হইতে পারে না। নিজরে অর্জুনর বংশগো ঔদিন মাততইতা যেদিন গীতাহান সম্বন্ধে তথা ভক্তিহান থাইতই, গীতা জ্ঞান সম্বন্ধে যেদিন জ্ঞানহান থাইতই না। বিষ্ণুপ্রিয়া মণিপুরীগো অইলেই ভাগবতের জ্ঞান থাকা উচিত। বিষ্ণুপ্রিয়া মণিপুরীগো অইলেই চৈতন্য চরিতামৃত গ্রন্থের জ্ঞান থাকা উচিত। আমার সমাজর প্রত্যেক মানুর আমি যেবাকা আইডেন্টিফাই করতাঙাই উপেত গীতার সম্বন্ধে জ্ঞান আছে না নেই, চৈতন্য চরিতামৃত সম্বন্ধে জ্ঞান আছে না নেই, ভাগবতর সম্বন্ধে জ্ঞান আছে না নেই, রাসলীলার সম্বন্ধে জ্ঞান আছে না নেই, এহান হারপানি থক। যেগই রাসলীলা হার না পার, সে তো বিষ্ণুপ্রিয়া মণিপুরী হইতে পারে না। যেগই গীতা জ্ঞান হার না পার, সে তো বিষ্ণুপ্রিয়া মণিপুরী হইতে পারে না। যে চৈতন্য চরিতামৃতের জ্ঞান নাই, যে নরোত্তম ঠাকুর সম্বন্ধে জ্ঞান নাই, যার বিষ্ণুপ্রিয়া মণিপুরী সমাজের ভুবনেশ্বর সাধু ঠাকুর সম্বন্ধে জ্ঞান নাই, বৃন্দাবন সম্বন্ধে জ্ঞান নাই, গোষ্ঠলীলা সম্বন্ধে জ্ঞান নাই, হরিসংকীর্তন সম্বন্ধে জ্ঞান নাই, সে কি বিষ্ণুপ্রিয়া মণিপুরী হইতে পারে? বিষ্ণুপ্রিয়া মণিপুরী জন্মসূত্রে বিষ্ণুপ্রিয়া মণিপুরী হইতে পারে। ভারতবর্ষে জরম অনা, ভারতবর্ষে জরম নানালো ভারতীয়ত্ব নাগই। বিষ্ণুপ্রিয়া মণিপুরী জরম অনা, বিষ্ণুপ্রিয়া মণিপুরী না জরম অনালো বিষ্ণুপ্রিয়া মণিপুরী নাগই। ভারতীয় হইতে গেলেগা ভারতবর্ষের আদর্শকে যে বিশ্বাস করে, সে আমেরিকায় জন্মগ্রহণ করলেও ভারতীয়, ব্রাজিলে জন্মগ্রহণ করলেও ভারতীয়, অন্য কোনো সম্প্রদায়ে জন্মগ্রহণ করলেও সে ভারতীয়। কারণ Bharatvarsha is not a land only. Bharatvarsha এহান দেশহান নাগই, ভারতবর্ষ এহান ভজনভূমিহান। ভারতবর্ষ এহান ভজন করতারা জাগাহান। এ জাগাহানাত জগদীশ্বর ভগবান শ্রীগোবিন্দ সত্য ত্রেতা দ্বাপর কলিযুগে অবতার অসে জাগাহান। এ জাগাহান ধর্মপ্রাণ জাগাহান। এ জাগাহানরে ভানা পানাহান ঈশ্বর পানার একমাত্র সহজ সরল ধ্যান ভারতবর্ষে অসিল বুলিয়া ভারত, ভ য়কারে ভা, র ত, ভাব আহানাত রত অইয়া তত্ত্ব নিকালাসি বুলিয়া তার নাম ভারত। যাবৎ ভারতবর্ষং স্যাৎ, যাবৎ বিন্ধ্য হিমাচল, যাবৎ গঙ্গা চ গদা চ তাবদেব হি সংস্কৃতম। যে দেশহানাত সংস্কৃত ভাষাহান থাসে, যে দেশহানাত সংস্কৃত ভাষায় গীতাহান আছে, যে দেশহানাত সংস্কৃত ভাষায় ভাগবতহান আছে, যে দেশহানাত সংস্কৃত ভাষায় উপনিষদ আছে, ঔ দেশ উহানাত গঙ্গাহান যতদিন থাইতই, যমুনাহান যতদিন থাইতই, বিন্ধ্য হিমালয় যতদিন থাইতই, ভারতবর্ষর সংস্কৃত ভাষাহান অতদিন থাইতই এবং সংস্কৃত ভাষাহান যতদিন থাইতই, ভারতের ভারতীয়ত্ব কোনোগই গুছে নোয়ারতাই। ঔহানলো ভারতবর্ষ বুললে আমি ব্রাজিল দেশ আহান বুঝে পারিয়ার, আমেরিকা দেশ আহান বুঝে পারিয়ার, কিন্তু ভারতবর্ষ বুললে আমি বুঝতাঙাইতা a philosophy, Indian philosophy. হাব্বি ওয়েস্টার্ন কান্ট্রি মিলিয়া ওয়েস্টার্ন ফিলসফি, একমাত্র ইন্ডিয়ারে মিলিয়া Indian philosophy. Indian philosophy is different from all philosophies. কারণ ইন্ডিয়ান ভারতীয় দর্শন এহান পৃথিবীর অন্যান্য দর্শনেত্ত আলাদা দর্শন আহান। উসাদে ভারতবর্ষের মধ্যে বিষ্ণুপ্রিয়া মণিপুরীগ অনা উহান আরাকউ গজর থাকরহান। মি মোর সম্প্রদায়হানরে মি সায়েন্টিফিক্যালি মোর যে বক্তব্যহান গবেষণামূলক এবং বিজ্ঞানসম্মত বক্তব্যহান। কারণ ভারতবর্ষে সনাতন হিন্দু ধর্মের ভিতরে গীতাহানর যে কথা উতা অক্ষর অক্ষরে মানিয়া চলতারাতা বিষ্ণুপ্রিয়া মণিপুরী। গীতার কোনো কথাহানাত্ত কাকেইহান বিষ্ণুপ্রিয়া মণিপুরী না ছেসে। কারণ বিষ্ণুপ্রিয়া মণিপুরী ভজন উহান দ্বাপর যুগের কৃষ্ণর কথা উতার টুকরাহানও বিষ্ণুপ্রিয়া মণিপুরী বাদ না দেসে। কিয়া? বিষ্ণুপ্রিয়া মণিপুরী ষষ্ঠীহানাত্ত, লুহংহানাত্ত, অন্নপ্রাশনেত্ত করিয়া যত সংস্কার আহে তা কৃষ্ণময় সংস্কার। আমারতা কৃষ্ণরে বাদ দিয়া ষষ্ঠীহান নার, আমারতা কৃষ্ণরে বাদ দিয়া অন্নপ্রাশন নার, আমারতা কৃষ্ণরে বাদ দিয়া আর বিয়াহান নার, আমার শ্রাদ্ধকর্ম কৃষ্ণরে বাদ দিয়া নার। একথাহান দ্বাপর যুগের কৃষ্ণ অবতারে ভগবান শ্রীগোবিন্দই যৎকরোষি যদ্দদাসি যদশ্নাসি তৎকুরু মদর্পণম। আমি কোনোদিন নিরামিষ ছাড়া ষষ্ঠী না করিয়ার, আমি নিরামিষ ছাড়া অন্নপ্রাশন না করিয়ার, আমি নিরামিষ ছাড়া কোনো কীর্তন কর্ম না করিয়ার, আমি নিরামিষ ছাড়া লুহঙর প্রসাদও আমি না দিয়ার। অন্যান্য সম্প্রদায় বিভিন্ন খাদ্য প্রচলন করিয়া থাইলেও বিষ্ণুপ্রিয়া মণিপুরী নিরামিষ ছাড়া, কৃষ্ণ প্রসাদ ছাড়া লুহঙর প্রসাদ না বিলেইতারা। সমাজ এহান ধরিয়া থপারেছি আমার গাঙঘরেদে, এহানরে ধরিয়া পৌঁছারেছি সমাজ আহান পৃথিবীর মধ্যে থাইয়া থাইলে একমাত্র মোর বিষ্ণুপ্রিয়া মণিপুরী সমাজ। তাই এ সমাজ এহানর প্রত্যেক মানুরে আমি ধর্মীয় প্রতি জাগরণ করে দে পারলে সমাজ এহান জিংতা অইতই। এ সমাজ এহানর ল্যান্ড নেই, এ সমাজ এহানে এহান মোর মন্ত্রীগো বুলিয়া আগো নেই, এ সমাজ এহানর রাষ্ট্রপতিগো বুলিয়া আগো নেই, এ সমাজ এহানে রাজনৈতিকভাবে, অর্থনৈতিকভাবে হাব্বিতাত পতিত ইয়া থাইলেও জগতের শ্রেষ্ঠ জিনিসহান যেহান ধর্মীয় আদর্শ যেহান, এই আদর্শহান একমাত্র ধরিয়া থতা অর্জুনে এবং অর্জুনর বংশ বুলিয়া নিজে দাবি করিয়া বিষ্ণুপ্রিয়া মণিপুরী উহান তুলিয়া ধরেছে। তাই বিষ্ণুপ্রিয়া মণিপুরীয়ে আত্মপরিচয়হান কুংহান, আমি বৈষ্ণব এবং আমি সংস্কৃত ভাষার পূজারী। আমার সংস্কৃতিহান কোনোহান আমি কৃষ্ণ ভক্তির পথেগ ছাড়া আমি সংস্কৃতিহান কোনোহান না করেছি। আমার সংস্কৃতিহানাত যেদিন চৈতন্য মহাপ্রভু কলির প্রথম অবতার, অনর্পিতচরীং চিরাৎ করুণাবতীর্ণঃ কলৌ সমর্পয়িতুমুন্নতোজ্জ্বলরসাং স্বভক্তিশ্রিয়ম্ বুলিয়া যেদিন উন্নত সংস্কৃতিহানল মহাপ্রভু কলিযুগে আসিল দিন আর আমার সমাজহানে শ্রীবাস অঙ্গন হংকরিয়া, কীর্তন মাপুলের করিয়া, মহন্ত লেপ করে দিয়া, ইশালপা ডাকুলা হাব্বিতা মহাপ্রভুরে গ্রহণ করিয়া সমাজহান আমি প্রতিষ্ঠা করে দেছি। কলিযুগের অবতার, শ্রেষ্ঠ অবতার, ব্রাহ্মণ অবতার, আগেকার অবতার উতার ক্ষত্রিয় অবতার অইল, একমাত্র বামন অবতার অহেগাতা মহাপ্রভু চৈতন্যদেব। যে চৈতন্যদেবে নিতাই উত্তমোদং নাভিচারে, ডাকে গৌর যারে তারে, আইস দিব মোর পাশে, কৃষ্ণ দিব হাতে হাতে বুল্ল দিন উহান। এ জাত এহানর মানুয়ে সাম্প্রদায়িকতা ত্যাগ করেছিলা, এ জাত এহান ধর্মনিরপেক্ষতা করেছিলা, এ জাত এহানে সাম্প্রদায়িকতা বাদ দিয়া বামুনরে উচাসন দিয়া আমার গদ্যীশ্বর মানিয়া এ জাত এহানে কীর্তন মাপুব করে বামুনগরে বউইয়া এ জাত এহানরে ব্রহ্ম সম্প্রদায় মহাপ্রভু যেহান আমার কলিযুগের চারিহান সম্প্রদায় গুতে ব্রহ্ম সম্প্রদায়হান যেহান মহাপ্রভু দেছিল উহানরে আমি মান্যতা দিয়া আমি কীর্তন মাপুব করে বামুনগরে বহিয়া চারি সম্প্রদায় শ্রীবাস অঙ্গনগর ভিতরে আমি কীর্তন করিয়া মহাপ্রভুর আদর্শ উহান মণিপুরে থাইতে আমি উহান গ্রহণ করেছি, এবাকাও গ্রহণ করেছি, জন্ম জন্মান্তরও গ্রহণ করতাঙাই। কারণ কৃষ্ণ ভক্ত, ভক্ত অবতারে ইয়া মহাপ্রভু আহিল দিন উহান পৃথিবীর হাবি মানে তর্ক করলেও মণিপুরীয়ে তর্ক না করেছি। মণিপুরীয়ে যেহেতু বামুন অবতার উহান শ্রেষ্ঠ বামুনগ, ক্ষত্রিয়, ব্রাহ্মণ, বৈশ্য, শূদ্র, ক্ষত্রিয়, ব্রাহ্মণ, চারি সম্প্রদায়ের মধ্যে মহাপ্রভু একমাত্র বামুন অবতার ইয়া আছিল। আমার সমাজে গ্রহণ করলা, এবাকাও আমি বামুনরে গচ্ছানাত দিয়া, ব্রহ্ম সম্প্রদায়রে ইয়া করিয়া আমি মহাপ্রভুর ধর্মনিরপেক্ষ নিয়ম উহান মানিয়া বামুনগর মুঙানাত থায়াও আমি ক্ষত্রিয় গীতা পাঠ করে পারিয়ার। আমার জাতর মধ্যে জাতিভেদ প্রথাহান মহাপ্রভুর কারণে আমি ত্যাগ করলাম। লোকেই জাতির ভিতরে লোকেই এহান হুক্কাং, এ লোকেই এহান ডাঙর, এতা তলজাত, এতা সজ্জাত, এতা মণিপুরী সমাজেত্ত উঠা গেলগা, হাব্বিরে ক্ষত্রিয় বুলিয়া সম্মান দিয়া আজি যেসাদে মহাপ্রভুয়ে আজি রায় রামানন্দর শূদ্রগরাংত ভাগবত হুনলগা, অসাদে আমার বামুনও আইয়া মালঠেপত বইয়া ভক্তি করিয়া আমার নাম এতা হুনতারা। এ পরম্পরা সংস্কৃতিহানলো আজি আমি ধর্মনিরপেক্ষ জাতিভেদ প্রথা মিগুলা করিয়া আজি আমার নিঙলরে সম্মান দিয়া নিঙলরে আমি রাস করানি পারলাম। আজি নিঙলরে সম্মান দিয়া চৈতন্য ভাগবত সংঘ গীতা পাঠে নিঙলরে আমি আনলাম এবং জাতিভেদ প্রথা এবং বর্ণ প্রথা এবং লিঙ্গ প্রথা আনরে মহাপ্রভুর কারণে লুপ্ত ইয়া আজি নিঙলরেলো রাস করতারা, নিঙলরেলো সূত্রধারী করতারা, নিঙলরেলো হরিসংকীর্তন করতারা, নিঙলরেলো আরতি করিয়া ভারতবর্ষর পরম্পরাহানাত হাব্বিরে কৃষ্ণভক্ত অনার পথগামী করে দেছে। তাই আমি ভক্তি মুভমেন্টর গীতাহানার পরে আমি যেবাকা ভক্তির জগতে আইতাঙাই দিন উহান, এরে আদর্শহানরে আমি পাহুরলেতে নাইতই। আমার আদর্শহান কৃষ্ণ, আমার আদর্শহান রাধা, আমার আদর্শহান রাসলীলা, আমার আদর্শহান বামুন সম্মান করানি, আমার আদর্শহান গীতার মাঝে যেহান মাতেছে, দেব দ্বিজ গুরুর প্রাজ্ঞ পূজনম। আমার সংস্কৃতিহান ইলতাই, তি অফিসে ডিসি অইয়াও থাক, প্রধানমন্ত্রী অইয়াও থাক, মালঠেপগত হমিলেগা, আমার সমাজর ডাঙর ডাঙর মানু তাই লেরিক কম পাকরের বামুনগর চরণ দৌত করতারা, লেরিক পাম পাকরের বৈষ্ণবগর চরণ দৌত করতারা। ইমা বাবা দৌ অইলে ডিসিগর, বাপক দৌ অইলে ডিসিগই বামুনগর চরণ দৌত না করলে কর্মহান নাইতই, বৈষ্ণবর চরণ দৌত না করলে কর্মহান নাইতই। এহান আমার সংস্কৃতিহান। আমার অহংকার নেই, আমার সংস্কৃতি অহংকার বিসর্জন করে দেনার কা বুলিয়া খম্পাম ফামে পদদৌত করানি নিয়ম আমার সমাজে প্রচলন করেছিল। আমার সমাজে আমি সম্প্রদায় হিসাবে মহা ডিসি অইয়াও থাক, প্রধানমন্ত্রী অইয়াও থাক, বামুনগই যে জায়গাহানাত বইয়া প্রসাদী করতে একলগে বওয়ানি না দিয়া। কারণ লৌকিক জগতে তোর পরিচয়হান, তোর পরিচয়হান, কিন্তু মালঠেপত হমিতেগা দিন উহান আমার সমাজর পরিচয়হানে ডাঙর এহান আমার সংস্কৃতিহান। আমার সংস্কৃতিহান মন্দিরগর নাঙহান গোপীনাথ মন্দির, রাধা মাধবজি মন্দির, রাধা ছাড়া কৃষ্ণ ভজন নার, যেহানর কা বুলি আমি মহাপ্রভুর ফটোহান আমি থইয়ার, নিত্যানন্দ প্রভুর মূর্তিগো আমি থইয়ার, জগন্নাথ প্রভুর মূর্তিগো থইয়ার, আমি রাধা গোবিন্দের মূর্তি থইয়ার, অন্য কোনো মূর্তি আমি থনা না দিয়া। এহান আমার আদর্শহান। কারণ রাসলীলার সখী ভাব ছাড়া, মঞ্জুরি ভজন ছাড়া, আমার মিঠা হতে আমি কর্মহান লম করলে মঞ্জুরি হল আমি দিয়া পেঠিয়ার। এ ভজন এহান আমার বিষ্ণুপ্রিয়া মণিপুরীত আছে, এহান পৃথিবীর কোনো জাগাত না পেইতেইগা, একমাত্র ব্রজ বৃন্দাবন ধাম ছাড়া। ওয়াল্লো আগেই মি মাতেছিলু, মহাপুণ্যের ফলে ব্রজ বৃন্দাবন ধামে ধূলিকণা গইতেইগাতা, মহাপুণ্যের ফলে বিষ্ণুপ্রিয়া মণিপুরী জাতি এহানার জরম অইতেইগাতা। এ জাতি এহানার জরম অইয়া জাতি এহান সম্বন্ধে হার না পেয়া জানা, এহানর ডেকি পাপ, এহানর ডেকি দুঃখ, এহানর ডেকি অধম পৃথিবীত নেই। এ জাত এহানরে আক্রম, এ জাত এহানর সংস্কৃতিহান আক্রম বানা পেক, এ জাত এহানর ধর্মহান আক্রম বানা পেক, এ জাত এহানর আদর্শহান আক্রম বানা পেক, এ জাত এহানাত ভিখারি নেই, এ জাত এহানাত লেইরাপা নেই, এ জাত এহানাত আমি খুব করে খালকরিয়া চেইলে পেইতাঙাই, এ জাত এহানার মানু কোনোদিন বিপদে না পড়তারা। কেকা বুললে হরিদাস ঠাকুরর কীর্তনে, মহাপ্রভুর হরি সংকীর্তনে হাব্বিহান সামিল অইল বুল্লা দিন উহান, হাব্বিহানে সামিল অইয়া হরিদাস নিরুপায় মানুগর কর্ম করেছিলা উসাদে। আমারতাও যে কোনো জাগাত মানু আগো দৌ অইলে সেলডাং দিয়া উনায়া, চৌল্ল উনায়া, কলালো উনায়া, গরুগরে আমি ভান্ডারগো আমি পরিপূর্ণ করে দে পারিয়ার, যেহান অন্য কোনো সংস্কৃতিত না পেইতেই। এহান কৃষ্ণ ভক্তর ঐক্যতাহান, এ ঐক্যতাহান সংস্থাপন করানির কা বুলিয়াই আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ গীতা জ্ঞানের পরে আমি ছয় গোসাই, পঞ্চতত্ত্ব, চৈতন্য চরিতামৃত গ্রন্থ, প্রেম ভক্তি চন্দ্রিকা, শিক্ষাষ্টকম আদি গ্রন্থ আমি আয়া ফৌইতাঙাইগা। এহানাত এরে লুয়েহান আমি কতিহান দরিয়া থনা পারতাঙাই। আমার ভাষার মাধুর্যতা, আমার ভাবের মাধুর্যতা, আমার প্রেমের মাধুর্যতাহান আমি কতিহান দরিয়া থনা পারতাঙাই। এহানর চিন্তাহানলো হামেশা আমি চিন্তা করিয়া থাউরি, যে কারণে হাবিরাং মি আবেদন করুরিতা, আমি শব্দ টটরতে, শব্দ ইকরতে, শব্দ কোনো কিছু র করতে যাহাতে আমার ভাবগ্রষ্ট নার, আমার ভাবে আঘাত না পড়ে। কারণ জগদীশ্বর ভগবান শ্রীগোবিন্দের কথা টটরতে আমি যদি বাক্যর মধ্যে কোনো ডাট করে কথাহান, বেকাদে কথাহান মাতে বেললে শ্রীগোবিন্দের সেবায় আমি অপরাধী হইতাঙাই, রাধারানীর সেবায় অপরাধী হইতাঙাই। অতএব আজিকার দিনে আমি আজি যে টপিকগর গজে আমি আলোচনা করুরি আনিলতাই আমার আত্মসম্মান আমি রক্ষা করি। আমার আত্মসম্মান কুম্পেইত আহেতা? আমার আত্মসম্মান আহেতা গীতাহানাত, আমার আত্মসম্মান আহেতা ভাগবতহানাত, আমার আত্মসম্মান আহেতা চৈতন্য চরিতামৃত গ্রন্থে। মহাপ্রভুর সময় জগাই মাধাইর লগে কৌলি করেছিল, আমিও এবাকা আমার সমাজে জগাই মাধাইর লগে কৌলির দেখি পরিবেশ আহান আমারাং দেখা দিতে পারে। যেমন, কোনো গিরক আগই শব্দ ইকরতে প্রভু বুলতে প্রভু ইকরে দিতারা। উচ্চারণলো বানান লেপ করি বুলিয়া, যদি রাধা বানানহান আমিতে উচ্চারণ করতে থ য়কারে থা বুলিয়ার, কৃষ্ণ বানানহান উচ্চারণ করতে আমি করেসিকার বুলিয়ার, ভারত বানান উচ্চারণ করতে ভারত না বুলিয়ার, এবং আমার অনেক সংস্কৃত শব্দ লক্ষ্মী বুলিয়া আমি মাতে নোয়ারিয়ার, লক্ষ্মী বুলিয়ার, স্বামী বুলিয়া মাতে নোয়ারিয়ার, স্বামী বুলিয়ার, এসাদে আমার উচ্চারণগত অনেক ভুল আমারাং আছে। কিন্তু কতগো আহানে, এপে বৈষ্ণব গিরিগিথানি মি ক্ষমা ভিক্ষা চাউরি, কারণ মি সমালোচনা করুরি আর নাগই, সত্য কথাহান মাতিয়া যাউরিগা। উচ্চারণলো কোনোদিন বানান লেপনি নোয়ার, উচ্চারণলো কোনোদিন ইকরানি নার, উচ্চারণলো ইকরানিহান হইলেতে আমি চৈতন্য চরিতামৃত গ্রন্থে, আমি চৈতন্য চরিতামৃত গ্রন্থও পাঠ করে নোয়ারতাঙাই, গীতাও পাঠ করে নোয়ারতাঙাই, ভাগবতও পাঠ করে নোয়ারতাঙাই, সমাজর আদর্শ হাব্বি বিসর্জন দিয়া এ সমাজ এহানরে ধ্বংস করিক বুললেতে আমি উচ্চারণলো বানান ইকরানি, উচ্চারণলো কথা টটরানি দিতাঙাই। চৈতন্য ভাগবত সংঘই অনেকগই অনেক সময় ইকরে বেলতারা উচ্চারণলো বানান, এহানর কি অপরাধ পৃথিবীত নেই। কারণ আমি স্বামী শব্দগো স্বামী বুলিয়া না মাতিয়ার, যদি মি স্বামী করার যাউরিগা, তাহলে স্বামী শব্দের মর্যাদাহান নষ্ট হইতই। লক্ষ্মী শব্দগো লক্ষ্মী, কিন্তু ও লক্ষ্মী যদি করার যিয়ারগা, লক্ষ্মী শব্দ করে আমি উচ্চারণ করে নারিয়ার বুলিয়া, কিন্তু উচ্চারণলো বানান নাগই। পূর্বপুরুষে পাণিনিয়ে যে ব্যাকরণর সিদ্ধান্ত দিয়া গেছেগা, আমার পূর্বপুরুষে যে সিদ্ধান্তহান ইলইয়া বানান ইকরে দিয়া গেছিগা, সাহিত্য ইকরে দিয়া গেছিগা, ও সিদ্ধান্তহানাত্ত কাকিয়ান ফেললেই আমি চৈতন্য চরিতামৃত গ্রন্থে হমা নোয়ারতাঙাই। বাংলা ভাষারে বাদ দিয়া, সংস্কৃত ভাষারে বাদ দিয়া এ জাত এহান কাকিয়াহানও চলে নোয়ারতাই। বাংলাত্ত বিকৃত বানান আহান হংকরিক বুলানি অর্থহান ইলতাই চৈতন্য চরিতামৃত গ্রন্থ না করানি, মহাপ্রভুরে না করানি, ছয় গোসাইরে না করানি, পঞ্চতত্ত্বরে না করানি, প্রেম ভক্তি চন্দ্রিকা না করানি, নরোত্তম ঠাকুররে না করানি। এ জাত এহানে চৈতন্য চরিতামৃত বাদ দিয়া চলে পারলেতে বাংলার বিপরীত বানান আহান এ সমাজে আমি চালু করে পারিয়ার। চৈতন্য বানানহান আমি নিজেত্ত হংকরানির অধিকার নেই। আমার সমাজে আমি চৈতন্য চরিতামৃত গ্রন্থ, চৈতন্য মহাপ্রভুরে বাদ দিয়া আমি চলে নারিয়ার। অতএব আমার বানান পদ্ধতি, আমার বানান সিদ্ধান্ত আমি ঠিক করেকুরা নাগই। কিয়াকা বুললে আমার পূর্বপুরুষে যে নিয়ম নীতি চালিয়ে গেছিগা উহান আমি বিপরীতে গেলেগা, আমি সমস্ত শাস্ত্র ধর্মগ্রন্থত্ত আমি বিপরীতে যিতাঙাই, আমি ডর পাউরিহান। তাই আজি যদা যদা হি ধর্মস্য গ্লানির্ভবতি ভারত বুলতে আমি বর্গের য উচ্চারণ করিয়ার বুলিয়া উপে যদা বর্গের য দিলেতে যদা যদা হি ধর্মস্য গ্লানির্ভবতি ভারত উচ্চারণ করে আমি নোয়ারলাং বুলিয়া, যদা যদা উহানাত বর্গের য উচ্চারণ করিয়ার বুলিয়া যদি বর্গের য দেনা যিয়ারগা, তাহলে গীতাহানরে অপমান করানিহান। গীতাহানাত যদা যদা হি ধর্মস্য গ্লানির্ভবতি ভারত। আমি যদা যদা বুললাং বুলিয়া, আমি উচ্চারণ না বর্গীয় য গ বুললেও, কিন্তু শ্রীগোবিন্দের শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থ উগতে বর্গীয় য গ নেই নাই। যদা যদা হি ধর্মস্য মাতানির চেষ্টা করিক, কিন্তু লেখতে গিয়া আমি কোনোদিন নিজস্ব শব্দ লেখে নারিয়ার। কারণ উদাত্ত অনুদাত্ত স্বরিত শ্লোকে ষষ্ঠ গুরু জ্ঞেয়ং সর্বত্র লঘু পঞ্চমং দ্বি চতুঃপাদয়োশ্চ সপ্তমং দীর্ঘ অনুস্বার। আজি গীতাহানর যত শ্লোক আছে তা অনুষ্টুপ ছন্দ। উহানরে শ্লোক ছন্দ বুলতারা। তাইলে শ্লোক ছন্দ, অনুষ্টুপ ছন্দর ছন্দমঞ্জরীত কিতা বুলে এতা? শ্লোকে ষষ্ঠ গুরু জ্ঞেয়ং সর্বত্র লঘু পঞ্চমং দ্বি চতুঃপাদয়োঃ হ্রস্বং সপ্তমং দীর্ঘ অন্যথা। ছন্দমঞ্জরী তার ছন্দর যেহান যে আমি যদি বানানে বিকৃত করে দিয়া দিয়ার, তাইলে তো ছন্দমঞ্জরীর ছন্দগ না মিলতই, তাইলে গীতাহান পাঠ করি আমি নরকে জানাত পড়তাঙাই। অতএব আমি যদি বিষ্ণুভক্ত ইয়া থায়ার, আমি যদি কৃষ্ণভক্ত ইয়া থায়ার, আমি যদি গোবিন্দর সেবা নিজরে আত্মনিয়োগ করিয়ার, উতাইলে আমার ক্ষুদ্র অহংকার আমি গোবিন্দের চরণে আত্মসমর্পণ করানি লাগতো। মি অহংকার করতৌতা শ্রীকৃষ্ণরে সম্মান দিয়া, শ্রীকৃষ্ণই যেসাদেই করেছে, যেসাদে গীতাহান মাতেছে, উহানরে সম্মান দিলে মি ডাঙর অইতৌতা। শ্রীকৃষ্ণর গ দীর্ঘ ঈকার ত হ্রস্ব ই-কার গীতা, উপে মি গ হ্রস্ব ই-কার উচ্চারণ করে বুলিয়া গীতা লেখা দেখি আমি ডাঙর নাইতো। মি ডাঙর অইতৌতা কৃষ্ণই তার পূর্বপুরুষরে সম্মান দেছিল আর কৃষ্ণ। ভগবান শ্রীগোবিন্দই তার বাপকর চরণহান মুরগত থছিল আর কৃষ্ণ। রামচন্দ্র 14 বৎসর বনবাসে গেছিল আর কৃষ্ণ। ডাঙর উগরে সম্মান দেছিল আর অবতার অইতারাতা। ডাঙর উগরে হুক্কাং করিয়া কোনোদিন মানু আগ, আদর্শবান মানু আগ অনা নোয়ারে। উহান আদর্শ কতদিন আহান দুর্যোধনে অহংকার করিয়া টিকতে পারে, সময়ের বিচারে দুর্যোধন গাছি নির্মূল অইয়া গেলাগা। তাই শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর ভক্ত মানে এ কমেন্টের মাধ্যমে মি আজি হাবিরাং আবেদন করে দেউরিহান, আমার তা উচ্চারণ যেতাও থাক, আমি যাহাতে আমার সাহিত্যহান বুললে আমি বুঝতাঙাই তা সংস্কৃত সাহিত্যহান আমার সাহিত্যহান, বাংলা সাহিত্যহান আমার সাহিত্যহান। যেহেতু সংস্কৃত ভাষায় গীতাহান আছে, বাংলা ভাষায় চৈতন্য চরিতামৃত আছে, প্রেম ভক্তি চন্দ্রিকা বাংলা ভাষায় আছে। এবার কতগই মনে করতে পারে কি আমি বাংলার ভাষারে সম্মান দিতাঙাইতা, ভাষারে সম্মান দেনা উহান, ভাষারে অসম্মান করিয়া অহংকারী অনা নোয়ারতেই। বাংলা ভাষার বানান পদ্ধতি উহান উড়িয়া ভাষায়ও ইয়াকরতারা, বাংলা ভাষার বানান পদ্ধতি উহান অসমীয়া ভাষায়ও ইয়াকরতারা, আমিও ইয়াকরানি থক। কারণ আছে, অছে, খাছে, করেছে, বিভিন্ন বানান যেতা আছে তা, অসমীয়ায় আলাদা বানান না লেখতারা, উড়িয়ায় আলাদা বানান না লেখতারা, বাংলায় আলাদা বানান না লেখতারা, আমি আলাদা বানান লেখানি উহান আমার মূর্খতার পরিচয়হান। আমি অহংকারলো কোনোদিন প্রতিষ্ঠা লাভ করে নোয়ারতাঙাই। ভাষারে সম্মান দেনা, বাংলায় প্রণাম শব্দগ সংস্কৃতত্ত আনলগা, বাংলায় সমস্ত সংস্কৃত শব্দ ভাণ্ডার এতা হাবি আনিয়া, হৌ ধরমেতে বীর হৌ, করমেতে বীর হৌ, উন্নত শির নাহি বৈ বুলল বুলিয়া। আমি কিয়া ধরমেতে বীর বুলে নারতাঙাইতা? আমি করমেতে বীর বুলে নারতাঙাইতা কিয়া? কারণ ধরম করম শব্দ এতা সংস্কৃত শব্দ। সংস্কৃত সাহিত্য বানাত অসমীয়ার যেসাদে অধিকার আছে, বাংলার যেসাদে অধিকার আছে, বিষ্ণুপ্রিয়া মণিপুরী তাতে আরাকৌ নিয়াম অধিকার আছে। তাই আমার এপে প্রসঙ্গে আমি আনলুতা অন্য কারণে যে গত কয়েকদিন আগে ইসালপা আগই গুয়াহাটির ভিডিও আগত এলা দিল। মি এলাও তা চেইলু কর্ম আহানাত নাম অজা গিরকর নাঙহান নামাতি, কারণ পাপ, সর্বসম্মতিভাবে অজা গিরক আগরে অপমান করানি উহান ডাঙর অপরাধ আহান। ও অজা গিরকগই গুয়াহাটির এলা দের উতা মি কুক্ক হুল্লু, উতার মাতেরহান যে বৈষ্ণবর জাঙে হমা দেউরি। বৈষ্ণবর জাঙে হমা দেউরি, চামড়া আনার নাম চাপি দেউরি। হ্যাঁ, বৈষ্ণবরে কুক্ক চাউরি। এতা শব্দলো আমি যদি আমার ধর্ম প্রচারে যদি লামিয়ার, ইসালপার এলা যদি লেখিয়ার, এতা শব্দলো যদি লেরিক দেনা করিয়ার, এতা শব্দলো যদি আমি আমার সাহিত্যহান উন্নতি করতাঙাই বুলিয়া চিন্তা করিয়ার, উতাইলে এ বিষ্ণুপ্রিয়া মণিপুরী জাতিহান তার আদর্শচ্যুত অইতাই, তার ভাবচ্যুত অইতাই, রসচ্যুত অইতাই, ধর্মহান বিপরীতে যিতইগা এবং এ জাতেহান অচিরেই বিনষ্টর পথে যিতইগা। তাই আমি লেরিক দিয়ার উপরে হাবি সময় আমি চেষ্টা করিয়ারহান, ইশালপাগও চেষ্টা করেরহান, বামুনগও চেষ্টা করেরহান, বৈষ্ণবগও চেষ্টা করেরহান, সংস্কৃত শুদ্ধ শব্দর উচ্চারণ ছাড়া কোনো মতেই আমার সংস্কৃতি ধর্মে স্থান দেনা উচিত নেই। আমি বৈষ্ণবর জাংহান না চেয়ার, জাং শব্দগ অপরাধ শব্দগ। বৈষ্ণবরতা জাংহান নাগই, বৈষ্ণবর চরণ, ভগবান শ্রী গোবিন্দের শ্রীচরণ। শ্রী শব্দগ চরণ আনা লাগতইতা শ্রীমতী রাধার শ্রীচরণে, বৈষ্ণবের চরণে। এ পার্থক্যহান যদি হার না পেয়ার, উতাইলেতে আমিতে কিসাদে বিষ্ণুপ্রিয়া মণিপুরী জাতিহানেতে আমার ধর্মহানরেতে আমি কিসাদে রক্ষা করতাঙাইতা? শ্রী গুরুদেবর জাংহানতে মিতে কিয়া হমাইতৌতা? শ্রী গুরুদেবর চরণহানে হমাইতৌতা নাই। বৈষ্ণবের চরণে, বৈষ্ণবের হৃদয়ে, হৃদি মন্দিরে জগদীশ্বর ভগবান শ্রী গোবিন্দ থার, তার জাং উহানতে কারতা থারতা? জাংতে গুরু মহিষরতা থার, কুকুররতা থার, জাং এহানতে বিভিন্ন জাগাত থার। তাইলে জাং এহানরে আমি কিসাদে বৈষ্ণব ধর্মগ্রন্থ আলোচনা করতেগা, জন্মগ্রন্থ পাঠ করতেগা আমি জাং এহান কিসাদে আনিয়া বরিয়ারগাতা? এই অপরাধী শব্দতালো যদি আমার ভাষাহান, আমার ধর্মহান রক্ষা করিয়ার বুলতে, আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ খুলেহিতাতে অপরাধ করানিকা নাগই নাই? বৈষ্ণবের শ্রীমুখ, বৈষ্ণবের মেইথং নাগই, বৈষ্ণবের শ্রীমুখ। গোবিন্দের দর্শন, গোবিন্দরে দেহা না করতেই, গোবিন্দকে দেখা যায় না, গোবিন্দকে দর্শন করে। বৃন্দাবন দর্শন, বৃন্দাবন দেহানি নাগই, দেহানি এবং দর্শন করানি আকহান নাগই। লৌকিক আহিয়ে গেল যেহান, দেহার উহানর নাং দেহানি। অন্তরের ভাবময় জগতের যে দর্শন, তাকে বলে দর্শন। দর্শন এবং দেখা এক হইতে পারে না। এহান হার না পিলেতে চৈতন্য চরিতামৃত কিসাদে পাঠ করতাঙাইতা? এহান হার না পিলেতে বৈষ্ণব সাহিত্য আমি কিসাদে হারপিতাঙাইতা? এহান হারপাসিলারহে চণ্ডীদাসর সাহিত্য অমর অইয়া থাইল নাই। এহান হারপাসিলারহে জয়দেব কবি অমর অইয়া থাইল নাই। এহান হারপাসিলারহে ষড় গোসাই পঞ্চতত্ত্বই সমস্ত পৃথিবীর মধ্যে বৈষ্ণব ধর্ম এহান তুলিয়া তুলতা নাই। রায় রামানন্দ গাছি। তাই আমি চৈতন্য ভাগবত সংঘ, আমি গীতা পাঠের পরে আমি চৈতন্য চরিতামৃত গ্রন্থে আইতাঙাই হানতে, এ চৈতন্য চরিতামৃত গ্রন্থে হমিতে গেলেগা আমি সাম্প্রদায়িকতার চিন্তাধারালো হমা নুয়ারতাঙাই, হুরু মানসিকতালো আমি হমা নুয়ারতাঙাই। চৈতন্য ভক্তি মুভমেন্টে কোনো সম্প্রদায় স্থান নেই, সাম্প্রদায়িকতার কোনো স্থান নেই। আজি ষড় গোসাই, তিন চারিগো ষড় গোসাই বাঙালি নাগই। গোপাল ভট্ট, সনাতন গোস্বামী, জীব গোস্বামী, তারপরে আইলাতা রূপ গোস্বামী। তানুতে নিজর ভাষার কা বুলিয়া আহাসিতা নাগই। তানু মহাপ্রভুর ভক্তি এহানরে তুলিয়া ধরানিকা বুলিয়া আহাসিহান। কৃষ্ণদাস কবিরাজ গোস্বামী, তা সাম্প্রদায়িকতালো যদি চৈতন্য চরিতামৃত গ্রন্থ আনি করলস, বাংলার হুক্কাং হুক্কাং শব্দ উতারে যদি স্থান দিয়া, আজি সংস্কৃত ভাষার মাধুর্যময় শব্দ উতারে যদি চৈতন্যদাস কবিরাজ গোস্বামী স্থান না দিলস, নিজস্ব ভাষাগলো শ্রীরাধায়াঃ প্রণয়মহিমা কীদৃশো বানৈর্বিভেতি যেনাদ্ভুতমধুরিমা কীদৃশো বা মদীয়ঃ। সঙ্কর্ষণ কারণ তুই সাই, এতা শ্লোক যদি সংস্কৃত ভাষায় না লেখেইলস, আজি চৈতন্য চরিতামৃত গ্রন্থ পৃথিবীর মধ্যে এ মহাপ্রভুর কারণে আজি বাঙালি জাতিরে চিনতারাতা পৃথিবীর মানু। আজি মহাপ্রভুর কারণে, কৃষ্ণদাস কবিরাজ গোস্বামীর কারণে সমস্ত পৃথিবীর মানু বাঙালি জাতিরে চিনানির কা বুলিয়া আইতারা। আমি আমার ধর্ম এহানরে আমি চেত করে ধরিয়া থইক, আমার ধর্ম এহানরে চেত করে ধরিয়া ঔসাদে সৌন্দর্যময় ভাষা, যে ভাষাহান উচ্চারণ করলে প্রেম জাগের, যে ভাষাহান উচ্চারণ করলে মাধুর্য জাগের, যে ভাষাহান উচ্চারণ করলে গোবিন্দ দর্শন অর, গোবিন্দরে পানার খৌরাং জাগের, ঔ ভাষা উতালো আমি সাধনা করিক এবং চৈতন্য চরিতামৃত গ্রন্থ পাঠ হাবিতাত যাহাতে আমি শব্দের প্রতি আমার আত্মগৌরব উহানরে রক্ষা করিয়া। বিষ্ণুপ্রিয়া মণিপুরীর ইতিহাস, ধর্মীয় ইতিহাসহান, আমি ধর্মের কারণে মণিপুরে গৌড় ধর্ম লসিলাং, মেইতেই মণিপুরী, বিষ্ণুপ্রিয়া মণিপুরী এক অইয়া আমি মহাপ্রভুরে প্রতিষ্ঠা করেছিলাং। ধর্মের কারণে আমি হাবিতা আত্মসমর্পণ করে পারেছি। এই ইতিহাস এহান আমি ধরিয়া থনা। এবং আজি আমার পূর্বপুরুষ মণিপুরর মেইতেই মণিপুরী অকা, বিষ্ণুপ্রিয়া মণিপুরী অকা, গীতগোবিন্দ, এতা সমস্ত গ্রন্থ এতা তানু আয়ত্ত করিয়া গৌড়ীয় বৈষ্ণব ধর্ম এহানরে প্রশ্রয় দিয়া পদাবলী কীর্তনাদি বাংলা ভাষায়, ব্রজবুলি ভাষায় ইকরে দিয়া আমার সমগ্র মণিপুরী জাতি এহানর আদর্শ এহানরে তুলিয়া ধরে পারেছি। তাই আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ আরাক কতদিন পরে আমি চৈতন্য চরিতামৃত গ্রন্থে হমিতাঙাইগা, আমার শব্দ যাহাতে, আমার শব্দ উচ্চারণ করতে, আমার ভাষা উচ্চারণ করতে আমি যাহাতে প্রেম রসর শব্দ, প্রেম মাধুর্যর শব্দতা আমি উচ্চারণ করানি থক। এ প্রসঙ্গে এ প্রসঙ্গে বৈষ্ণব গিরিগিথানি, আজি আমার সমাজ এহান যদি নরোত্তম ঠাকুরর, আমার সমগ্র মণিপুরী সমাজর উত্তর পূর্বাঞ্চলর কুলগুরু অইয়া থাইলেতে নরোত্তম ঠাকুরর প্রেম ভক্তি চন্দ্রিকা গ্রন্থ এহানর কতহান ভাষা তা ব্যবহার করেছে, ভাষা উতার সম্বন্ধে মি উদাহরণ আহান দুহান দিয়া মোর লাইভহান 1 ঘন্টার চেয়ে অইল, মি লমকরানি মনাউরি। আজি নরোত্তম ঠাকুরে প্রেম ভক্তি চন্দ্রিকা গ্রন্থহান, এরে গ্রন্থ নাঙহান দে তা শ্রী শ্রী প্রেম ভক্তি চন্দ্রিকা। এরে শ্রী শ্রী প্রেম ভক্তি চন্দ্রিকা এহানর আমার ঠারর শব্দ আগো বিচারিক বুলিয়া যদি আমার মানু আগো বিচারানি আরম্ভ করে, তাহলে শ্রী শ্রী প্রেম, প্রেমগো যদি বানা বুলানির চেষ্টা করুরি, ভক্তি উহানরে যদি হমা বুলানির চেষ্টা করুরি, চন্দ্রিকা উহানরে জুনাক বুলানি যদি চেষ্টা করুরি, তাহলে এহান আমার ধর্মহানরে আঘাত দেনাহান। শ্রী শ্রী প্রেম ভক্তি চন্দ্রিকা বুলতে যে ভাবহান, যে রসহান, যে রসর মাধুর্যহান সৃষ্টি অর উহান, বাংলা ভাষায় ভালোবাসার বুলিয়া প্রেমর জাগাত ভালোবাসা, ভক্তির জাগাত আরাক শব্দ আগো বরিয়া চন্দ্রিকার জাগাত আরাক আহান নরোত্তম ঠাকুরে করে পারেছিল। কিন্তু প্রেম ভক্তি চন্দ্রিকা সম্পূর্ণ সংস্কৃত শব্দগো, সংস্কার শব্দগো। এহান নামানুকরণহান করিল। করে দেনার কারণে আজি এক নাঙ এহান উচ্চারণ করতেই আজি আমারাং প্রেম ভক্ত জাগিয়া উঠের। আজি বৈষ্ণব চরণ রেণু ভূষণ করিয়া তনু, যাহা হইতে অনুভব হয়। বৈষ্ণব গিরিগিথানি খানিক খেয়াল করবাং। এ বাংলা ভাষাহান, এহান বাংলা ভাষাহান, এহান অইলতাই উন্নত বাংলা ভাষাহান, এহান আমার বাংলা ভাষা বুলতে যেহান বুঝিয়ার সেই বাংলা ভাষার উন্নত স্তরর বাংলাহান। তাই বিষ্ণুপ্রিয়া মণিপুরী লোকসংস্কৃতি, বিষ্ণুপ্রিয়া মণিপুরী নাটক, সামাজিক নাটকর যে ভাষা উহান, সেই ভাষা উহানে আমার বৈষ্ণব সাহিত্য, পদাবলী কীর্তন, আমার গীতা পাঠ, চৈতন্য চরিতামৃত পাঠ গ্রন্থে আইতাঙাই ঔ ভাষা উহানলো আমি করে নোয়ারিয়ার। ঔ ভাষা উহানরে আরাক উন্নত ভাষা আহানলো আমি আগবাড়ানি। তাই আজি নরোত্তম ঠাকুরে আজি লেখেছে ভাষা তার মাঝহান খানিক খেয়াল করবাং। এহান বাংলা ভাষাহান। নরোত্তম ঠাকুরে বৈষ্ণব চরণ রেণু, বাঙালি এতে সাথে না উঠো তারা নাই। বৈষ্ণব চরণ রেণু, বৈষ্ণবের পায়ের ধুলি বুলতাই। কিন্তু বৈষ্ণবের পায়ের ধুলি বুললে, বৈষ্ণবের পায়ের ধুলি বুললে আমার ভক্তির জগৎ উহানাত আমি উন্নত স্তর উহানাত ফৌ নোয়ারতাঙাই। বৈষ্ণবর জাঙর ধুলি বুলিয়া আমি আমার ধর্মহান রক্ষা করে তাই আমার সাহিত্যহান উন্নত এর আহিতাই। বিশ্বর মাঝে আজি বাঙালি জাতি উন্নতি লাগাতা উন্নত সাহিত্য লেখলার, উন্নত সাহিত্যলো সংস্কৃত ভাষা উহানরে নিজর ভাষাহান করে পারিয়া আজি কৃষ্ণদাস কবিরাজ গোস্বামী মঙ্গলচাঁদ চরণহান তার বাংলা ভাষালো নাও লেখে দেছে, সংস্কৃত ভাষা ইকরে দেছে। তাই বুলিয়া কিতা বাংলা ভাষা হুকাং অইলা থাং? ভাষাহান চৈতন্য চরিতামৃত গ্রন্থে প্রায় 20%ই সংস্কৃত। চৈতন্যদেবে বাংলা ভাষায় তার শিক্ষাষ্টকম নাও লেখেইল, তা লেখেইল তা সংস্কৃত ভাষায়। তৃণাদপি সুনীচেন তরোরিব সহিষ্ণুনা অমানিনা মানদেন কীর্তনীয়ঃ সদা হরি। তাই কিতা চৈতন্য মহাপ্রভু বাঙালির বিরুদ্ধে গেলগা থাং? উন্নত শব্দলো, সংস্কৃত ভাষালো তার শিক্ষাষ্টকম লেখে দিল। ভক্তি রসামৃত সিন্ধু উন্নত ভাষালো, সংস্কৃত ভাষালো, প্রেম ভক্তি চন্দ্রিকা আদি ধর্মগ্রন্থ যেতা লেখলা উতা বাংলা ভাষার উন্নত স্তরর বাংলা ভাষালো লেখলাগাতা। বাংলা ভাষা মানে আধুনিক বাংলা, মধ্য বাংলা, প্রাচ্য বাংলা, ভক্তির বাংলা, বাংলার ভক্তিভাব যেহান আমার বিষ্ণুপ্রিয়া মণিপুরীর এরে আদর্শহান ডক্টর কালীপ্রসাদ সিংহই তাহার প্রতিষ্ঠা করানির চেষ্টা করেছিল। মধু পিং পিং বুলে মত্ত মধুকরে, আহি তারা পুঞ্জে পুঞ্জে রাধারে অধরে। আজি ডক্টর কালীপ্রসাদর ভাষাহান। মধু পিং পিং বুলে মত্ত মধুকরে, আহি তারা পুঞ্জে পুঞ্জে রাধারে অধরে। এহানরে আমার মানে মনে করতারা আরে বাংলাহান। না, না, এহান বাংলাহান নাগই। বাংলা ভাষাহান যদি এহান অইয়া থার, উতারেতে বৈষ্ণব চরণ রেণু করিয়া ভূষণ তনু, যাহা হইতে হয় অনুভব, মার্জন হয় ভজন, সাধু সঙ্গে অনুক্ষণ, অজ্ঞান অবিদ্যা পরাজয়। এসাদেতে বাঙালিয়ে বাজার খরচ করতে নলেকতারা নাই। এসাদে বাঙালিয়ে, বাংলা ভাষার মানুয়ে, সিলটর বাঙালিয়ে, আমার শিলচরর বাঙালিয়ে, গুয়াহাটির বাঙালিয়ে, কলকাতার বাঙালিয়ে এসাদে নৌ টটরতারা। তানু টটরতারা ভাষা উহান, that is their mother tongue, but literary language is different from mother tongue. আমারতা, আমার রাজারগাঙি ভাষা মানে আমার সাহিত্যর ভাষাহান, মাদইগাঙি ভাষা মানে সাহিত্যর ভাষাহান নাগই। সাহিত্যর ভাষা উহান রাজারগাঙিহানও নাগই, মাদইগাঙিহানও নাগই। It is a divine language, it is a renunciated language, it is a cultural language. Language, সাহিত্যর ল্যাঙ্গুয়েজ মানে কিতা? যে ভাষা সংস্কারযুক্ত, যে ভাষায় ভাব দিতে পারে, যে ভাষায় রস দিতে পারে, যে ভাষায় মানুষের ভাব পরিবর্তন করতে পারে, যে ভাষায় ঈশ্বরকে দান করিতে পারে, সেই ভাষাই সাহিত্যের ভাষা। তাইলে আজি বৈষ্ণব চরণ রেণু করিয়া ভূষণ তনু, যাহা হইতে হয় অনুভব, মার্জন হয় ভজন, সাধু সঙ্গে অনুক্ষণ, অজ্ঞান অবিদ্যা পরাজয়। এপেই সঙ্গ বুলতে হৌদিন আমার সাহিত্যিক আগই মোরে ভুল ধরেছে, দন্ত্য স অনুস্বার, ঙই ঘ, সাহিত্য পরিষদর সভাপতি। আরে সাধু সঙ্গ বানান তো সেভাবে নয়। আমি সাধু সঙ্গ করতাঙাই উপে ঙই ঘ, অনুস্বার ঘ। এহানে হার নাপেয়া আমার সাহিত্য চর্চা করতারা। তে সঙ্গ শব্দ, যখন এই সাধু সঙ্গ হবে তার বানান আলাদা, আর যখন এই ক্লাব করবে তার বানান আলাদা। তাই আজি আমি প্রেম ভক্তি চন্দ্রিকা, জয় রূপ সনাতন, প্রেম ভক্তি রসকূপ, যুগল উজ্জ্বলময় তনু, যাহারে প্রসাদে লোক পাসরিল সব শোক, প্রকট কপোল কল্পতরু জনু। এতানাই ভাষা, সাহিত্যর ভজনীয় ভাষা। ভজনীয় ভাষাইতে ফুলগ, ফুলেগরে কিসাদে করলে আরাকৌ পবিত্র করিয়া প্রভুর চরণে কাত করে পারানি। পবিত্র করতে গেলে এতে সংস্কৃত জানা লাগতই নাই। সংস্কৃত ছাড়া তো, সংস্কার ছাড়া তো পবিত্র হয় না। আমি যমুনাত গেছি নিয়ে তাতে কিতার কা সংস্কার, দেহ সংস্কার করানিকা। আমি বৃন্দাবনে যারগাতে কিয়া, দেহ সংস্কার করানিকা। তাহলে আমার ভাষাটাতে আমি সংস্কৃতে গেলেগা সংস্কার হইতো নাই। যদি যমুনাকে স্নান করলে প্রেম রস যদি আসে, ব্রজে গেলে যদি ভাবরস আসে, তাইলে সেই ব্রজে তো শ্রীকৃষ্ণ সংস্কৃত ভাষায় তো ব্রজলীলা করেছিল। যমুনা তো সংস্কৃত ভাষায় কথা বলেছিল। তাইলে সংস্কৃত ভাষার প্রশ্রয় না লইয়া আমি হংকরা শব্দ, গানগরর শব্দলো যদি যমুনার ব্যাখ্যা করিয়ার, রাধাকৃষ্ণর প্রেম ব্যাখ্যা করিয়ার, তাইলেতে আজি চৈতন্য ভক্তি মুভমেন্টে নরোত্তম দাসে করে নৌপাল্লাইস। প্রেম ভক্তি রীতি যত নিজ গ্রন্থে শোভে কত, লিখিয়াছে দুই মহাশয়, যাহার শ্রবণ হইতে প্রেমানন্দে ভাসে চিতে, যুগল মধুর রসাশ্রয়। এতাতে বাঙালি এসাদেতে নৌটরতারা নাই। ইহা তো কথ্য ভাষা নয়। কথ্য ভাষা কখনো সাহিত্যের ভাষা হইতে পারে না। এহান সম্পূর্ণ ভুল কথাহান যে মি টটরাউরি ভাষাহান এই মোর সাহিত্যর ভাষা। Never. Prakrit language is not a literary language. Prakrit natural language. সংস্কৃত ভাষা, শৌরসেনী, মাগধী, মহারাষ্ট্রী, পৈশাচী, চারিহান জাতিয়ে চারিভাবে টটরলা, এতা হাবে লেখলা ভাষাহানর নাং সংস্কৃত ভাষা। আমার তো মাদইগাং, রাজারগাং মিলিয়া যে ভাষাহান লেখিয়ার উহার নাং বিষ্ণুপ্রিয়া মণিপুরী ভাষা। চাইর প্রাকৃতে মিলিয়া এক সংস্কৃত ভাষা, বিভিন্ন বাঙালির ভাষা, উপভাষা হাব্বি মিলিয়া বাংলা ভাষা, উসাদে আমার তাও রাজারগাং, মাদইগাং মিলিয়া আমার ভাষা। তাহলে আমার ভাষাহান মানে মি টটরাউরিহান আমার ভাষাহান বুলানি এহানর দেখি মূর্খতা পৃথিবীত নেই। যে কথায় আমি কথা বলি সেটা আমার ভাষা নয়, সেটা আমার মাতৃভাষা, কিন্তু আমার সাহিত্যের ভাষা উন্নত ভাষা। আজি নরোত্তম ঠাকুরে দেহাদেরতা যুগল কিশোর প্রেম, যুগল কিশোর প্রেম বুলিয়া বাঙালি টটরতারা থাক। This is not a language, mother tongue. নরোত্তম ঠাকুর এবাকা লেখের এহান মাদার টাংহান নাগই, এহান সাহিত্যর ভাষা, it is a literary language. There is a large difference between literary language and vernacular language. যুগল কিশোর প্রেম, লক্ষবান যেন হেম, হেন ধন প্রকাশিল যারা, জয় রূপ সনাতন দেহ মোরে প্রেমধন যে রতন মোর গেল হারা। আজি চৈতন্য ভক্তি মুভমেন্ট এহান, হ্যাঁ, ভক্তি মুভমেন্ট এহানাত আমারতা হাবিত্ত প্রয়োজনীয়তা ভাষার সংস্কার, সংস্কৃতির সংস্কার, মানসিকতার সংস্কার, উদার মানসিকতা, সাম্প্রদায়িকতালো তি কৃষ্ণ ভজনর পথে আয়া নারতেই, অহংকারলো কৃষ্ণ ভজনর পথে নারতেই, মি মাতুরিহানে জিঙেসে বুলিয়া কৃষ্ণর ভজনর পথে আহে নারতেই। কৃষ্ণর ভজনর পথে আইতে গেলেগা শ্রীকৃষ্ণর প্রেম রস উহানি হাব্বির আগে বুলিয়া মাতে পারানি। তাই আজি চৈতন্য চরিতামৃত গ্রন্থে কৃষ্ণদাস কবিরাজ গোস্বামী কিসাদে ভাষালো লেখেসে উহান আমি খানিক অনুসরণ করি। হানাত রমণ শ্রেষ্ঠ কাশী কাশী মহাভুজ, দাস্যান্তে কৃপণায়া মে সখে দর্শয় সন্নিধম। আজি এসব পণ্ডিত লোক পরম মহত্ত, চৈতন্যের দাসে সবাই কবয় উন্মত্ত। এই মতো গাই নাচে করে হট্টহাস, লোকে উপদেশ হও চৈতন্যের দাস। চৈতন্য গোসাইয়ে মোরে করে গুরু জ্ঞান, তথাপিও মোর হয় তাসয় অভিমান। এরে সংস্কারপূর্ণ সংস্কৃত শব্দর ভাষাতা। আমি চৈতন্য ভক্তি মুভমেন্টে আমার আদর্শহান এহান। চৈতন্য মহাপ্রভুয়ে বাংলা ভাষাহানরে গজে কাকরানিরকা বুলিয়াই সংস্কৃত ভাষার প্রেমময় মাধুর্যময় শব্দ উতারে প্রাধান্য দেছিল কৃষ্ণদাস কবিরাজ গোস্বামী চৈতন্য চরিতামৃত গ্রন্থ ইকরতে। প্রেম ভক্তি চন্দ্রিকা বুলি সমস্ত গ্রন্থ বুলি বিদ্যাপতি গাছিয়ে যেতা ইকরেছি ভাষা উতা কথ্য ভাষা নাগই, উতা সাহিত্যের ভাষা। তাই আমি যেবাকাই আমি বাংলা সাহিত্যের ভিতরে হমিতাঙাইগা, উবাকা আমি দেখতাঙাই যে সংস্কৃত ভাষারে আশ্রয় করিয়া বিষ্ণুপ্রিয়া মণিপুরী নাঙ এহানেই সংস্কৃত নাঙহান, বিষ্ণুপ্রিয়া মণিপুরী মানু এতাই সংস্কৃত মানু, বিষ্ণুপ্রিয়া মণিপুরীর ভজনহানেই কৃষ্ণ ভজন, বিষ্ণুপ্রিয়া মণিপুরীর সাধনহানেই রাসলীলা সাধন, বিষ্ণুপ্রিয়া মণিপুরী আশ্রয়হানেই মহাপ্রভু চৈতন্যদেব। অতএব আমি এপেইত্ত কাকিয়ান বিচ্যুতি অইলেই আমি সমাজরাং অপরাধ অইতাঙাই, জাতিরাং অপরাধ অইতাঙাই, দেশরাং অপরাধ অইতাঙাই। তাই আজি আমার চৈতন্য চরিতামৃত গ্রন্থ আরম্ভ করানির আগে হাব্বিরাং মি ভক্তি করুরিহান, কারো মি আদেশ করুরিহান নাগই, হাব্বিরাং সেবা করুরিহান, মনোভাবহান প্রকাশ করুরিহান। এবং আমি অনেক সময় দেহিয়ার যে কোনো কোনো মানুয়ে আমার নিজস্ব বানান হংকরিয়ার বুলিয়া সংস্কৃত বানানরে বিকৃত করিয়া, রস বিকৃতি, তাল বিকৃতি হাব্বিতা করে দিয়া আমার বিপথগামী অসি এতারে আমি সংস্কৃত ধারায় আমার পরম্পরা আজি হাবিত্ত ডাঙর অসেনতে কিহান, বিশেষ করে আমার আসামে এহানর সমস্যা নিয়ামপারা দেখা দেছে কুংহান, বুলে আমি লেরিকে স্কুলে পাকরিয়ার বানান উতাই, আমার সাহিত্য পরিষদে নিকালা লেরিক উতার বানান উতাই আলাদা। আছে বানানে মোটা কলম আগো আছে বুলতে দন্ত্য স বুলিয়া দেখতাই সবে। স্কুলে গিয়া লেরিক তামকরতেগা আছে বুলতে ছগ দেখতারা। তে মাস্টারে বাংলাদেশি বিদ্যা উতা বারো আয়া সমাজর মিটিংয়ে, সমাজে আয়া দেহের আরাক বানান আকতা। তাইলে বিষ্ণুপ্রিয়া মণিপুরী সমাজ পয়লা চিন্তা করানি লাগতই, নিজর ভাষাহান ইউনিভার্সিটি পর্যন্ত ফৌকরিক। মেট্রিক পরীক্ষা দেনারও ব্যবস্থা নেই। এলপি স্কুলে লেরিক পাকরানিকে মাস্টার দেছি, কিন্তু এলপি স্কুলে আমার লেরিকে তা নৌ বাগাইতারা। কিন্তু আমার লেখকে বারো একরকম মাততারা আনকুয়া না, বাংলা বানান যে তার স্কুলে পাকরছে উতালো না লেখিও, আমার বানানলো লেখো। তালব্য শ, শিব বানান, তালব্য শ জায়গা দন্ত্য স দেনা, লক্ষ্মী বানানে লক্ষ্মী উচ্চারণ করে নারিয়ার বুলিয়া লক্ষ্মী দেনা, আছে বানানান দন্ত্য স দেনা, করেছে বানানান দন্ত্য স দেনা। এতা লেরিক সৌজি পুতে যেবাকা পাকরতাই, স্কুলে বাগাইতারা উহানর লগে ঘরর মানুয়ে আমার সমাজে লেখিয়া দিতারা উহানে না মিলতই, উবাকা আস্তা সমাজ এহান এমনৌ লেইরাপা সমাজহানাত মেট্রিক ফেইলহান মাহি নিকালা দেনার চিন্তাধারালো আমার যে পুদ্গল চলেছেগর বিরুদ্ধে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ উবানা থক এবং শিক্ষা, সাহিত্য, সংস্কৃতি, ধর্ম এহানাত আমার ভগবান শ্রীকৃষ্ণ যুগে যুগে অবতার অসেতা চারিহান কারণর কা, শিক্ষার প্রগতি, ভাষার প্রগতি, সাহিত্যের প্রগতি, সংস্কৃতির প্রগতি, ধর্মের প্রগতি এহানর কা। কোনোগই আমারে খারাপ পেইলা, বানা পেইলা, উহান আমারতা উদ্দেশ্যহান নাগই। আমার উদ্দেশ্যহান অইলতাই মহাজন যুধিষ্ঠির মহারাজা যেবাকা ভীষ্মদেবরে শরশয্যাত দেহা করাত গেছিলগা উপেই, যুধিষ্ঠির মহারাজারে কৃষ্ণই মাতেইলতা ভীষ্মদেবরে, হে ভীষ্মদেব, তি যানার আগে তোর নাতি নাতলে তারে উপদেশ আহান দিয়া দে। ঔদিন আর কৃষ্ণরে মাতেইলতা, যেগর লগে কৃষ্ণ আছে, উগরেতে মি উপদেশ দেনার প্রয়োজন নেই, তবু তি মাতলে হানতে মি উপদেশ আখান দেউরি। কুংহান? মহাজন যেন গতঃ স পন্থা, অন্য কোনো পন্থা নেই, অন্য কোনো পথ নেই। আমার যে অধীশ্বর ভগবান শ্রী গোবিন্দ গীতাহানাত আমারে পথগ দেহা দেছে কুংহান? সংস্কৃত ভাষা, সংস্কৃত ভাষার বানান, সংস্কৃত ভাষার উচ্চারণ, সংস্কৃত ভাষাহানরে মান্যতা নাদলে ভারতবর্ষর সনাতন ধর্মহান জিংতা নাইতই। অতএব গীতা বানানহান উচ্চারণ করে শিকার অইলেউ লিখতে গীতা লেখানি লাগতই। কৃষ্ণ বানানহান উচ্চারণহান করে শিকার অইলেউ ইকরতে কৃষ্ণ ইকরানি লাগতই। আমার উচ্চারণহান, আমি আমার খাদ্য সংস্কার নেই আর আমি শুদ্ধ উচ্চারণ করে নুয়ারিয়ার, আমার শিক্ষার সাত্ত্বিকতা নেই আর আমি উচ্চারণ করে নারিয়ার বুলিয়া আমি গীতার বাক্যরে যদা বানান যদা বুলে নারুরি বুলিয়া বর্গীয় জ লেখাত যানা মানে জাতি ধ্বংস করানি, ধর্ম ধ্বংস করানি। অতএব আমি হাব্বিরে অনুরোধ করিয়ারতা, আমি সংকীর্ণতাত্ত দূরইয়া বিষ্ণুপ্রিয়া মণিপুরী ভাষাহানরে আমার পূর্ণরূপ দেনার কা, বাঙালি ভাষায় যেসাদে নিজর মাতৃভাষারে বিসর্জন দিয়া সাহিত্যর ভাষাহানল বাংলা ভাষাহানরে উপর তুলে পারেছিলা, যেহানর পথপ্রদর্শক হিসাবে চৈতন্য মহাপ্রভু এবং নরোত্তম গাছি, আমার রবীন্দ্রনাথ ঠাকুর গাছি, আজি বাংলা ভাষাহানাত বৃহত্তর সংস্কৃত ভাণ্ডারগল তুলে দিলা ঔসাদে আমিও আমার মাতৃভাষা পাহুরিয়া আমার সাহিত্যর ভাষাহান কিসাদে শব্দ ব্যবহার করলে আমার ভাষাহান উজ্জ্বল অইতই, ঔসাদে শব্দ ব্যবহারর মাধ্যমে আমি আমার সাহিত্যর ভাষাহানরে উজ্জ্বল করিক। এবং শ্রীকৃষ্ণ চৈতন্য চরিতামৃত গ্রন্থ পাঠ আমি আরম্ভ করতাঙাই হানতে এরে দিক এহান আমি হাব্বিয়ানে খেয়াল করিক, যাতে যে শব্দগ উচ্চারণ করলে আমার ভাবে আঘাত অইতই, আমার রসে আঘাত অইতই, আমার তালে আঘাত অইতই, আমার সংস্কৃতিত আঘাত অইতই, ঔ শব্দ ঔতা ব্যবহার না করিক, জাত এহানরে সঠিক পথ দেহুয়ানির কা বুলিয়াই শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ হাবিরাং ভিক্ষা মাগের যে সাধু শাস্ত্র গুরু বাক্য হৃদয়ে করিয়া ঐক্য, সতত ভাসিব প্রেম মাঝে। সাধু বাক্য, সাধু বাক্য, আমার সাধুগুরু বৈষ্ণবে যে বাক্য ব্যবহার করেছি, ঔতা সাধু বাক্য। ঔ সাধু বাক্য ঔতারে আমি গ্রহণ করানি। গুরু বাক্য, আমার মাস্টরে যেতা স্কুলে বাগাদেছি, মাস্টরে আমারে উচ্চারণল বানান না বাগাদেছি, সংস্কৃত তৎসম শব্দ, তদ্ভব তৎসম, অর্ধ তৎসম, অর্ধ তদ্ভবল আমারে বাগাদেছি। ব্যাকরণে আমার তত পরিষ্কার অয়া আছে। আমি তৎসম শব্দ ঔতারে কোনোদিন বিকৃত করে নুয়ারিয়ার, তদ্ভব শব্দরে বিকৃত করে নুয়ারিয়ার। তাইলে স্কুলে বাগাদেছি বানান ঔতা নুয়া করে বারো আমি আমার সাম্প্রদায়িকতাল ঔতারে বদালেয়া আরাক বানান একটা হংকরিয়ার বুলিয়া, জাত এহানরে শিক্ষায় বাধা দেনা, সংস্কৃতিতে বাধা দেনা, ধর্মে বাধা দেনার যে তুমুল দুষ্ট চক্র আগই কাম করের, এগর বিরুদ্ধে আমি ভক্ত সমাজ হাবি এক অইয়া আমি আমার ধর্মহানরে রক্ষা করানিকা, সংস্কৃতিহানরে রক্ষা করানিকা, হাবি আগবাড়ানিকা, হাবির চরণে ভক্তি কাত করুরি। মোর বক্তব্যহান সম্পূর্ণ ব্যক্তিগতহান, এহান কোনো আঘাত দেনার কা নাগই, যাহা সত্য তাহা বলাই ধর্ম। এবং ভগবান শ্রীগোবিন্দই গীতাত মাতেছেহান, সততং কীর্তয়ন্তঃ যততং মাং ধীরব্রতাঃ, নমস্যন্তঃ মাং নিত্যযুক্তা উপাসতে, তেষাং সততযুক্তানাং ভজতাং প্রীতিপূর্বকম্। দদামি বুদ্ধিযোগং তং যেন মাং উপযান্তি তে। যততং মাং ধীরব্রতাঃ, যত্ন সহকারে মোরে ভজিও। এ শব্দগ গীতাহানাত মাতেছে আরো যত্ন করানিকা বুলিয়া কথাহান শ্রীগোবিন্দর আদেশহান মি পালন করলুগা। এবং জগদীশ্বর ভগবান শ্রীগোবিন্দর কৃপায় ভক্ত সমাজ হাব্বি শ্রীগোবিন্দর সেই সেবায় হাবিহান আত্মনিয়োগ করতাইহান আশা থইয়া হাবির চরণে কোটি কোটি ভক্তি কাত করে আমি বিদায় দেউরিগা। হাব্বিয়ে পরমানন্দে থাই, গুলা কিতা কিতি লমইল। আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর শ্রী শ্রীকৃষ্ণ চৈতন্য চরিতামৃত গ্রন্থহান আমি অকরতাঙাই। এ গ্রন্থ এহান আমি বৃন্দাবনেত্ত আনিয়া আইলু, নিয়ামপারা হবা অসে। এ গ্রন্থ এহানলো মি এবাকা চর্চা করুরি এবং হাব্বিয়ে খানি চর্চা করিক, যেতা যেতা চৈতন্য চরিতামৃত পাঠে আইতাই, হাব্বিহানর চরণে ভক্তি কাতকরিয়া মি বিদায় নেউরিগা। নিতাই গৌর প্রেমানন্দে বল হরি বল। জয় শ্রীকৃষ্ণ।